ႁဝ်းၵိူတ်ႇပဵၼ်ၵူၼ်းမႃးၼႆႉ ႁဝ်းပဵၼ်ၵူၼ်းယဝ်ႉၼႆႉ ထဝ်ႈမႃးယႂ်ႇမႃး ၵူႈမိူဝ်ႈၵူႈဝၼ်းၼႆႉ ပေႃးထဝ်ႈမႃးယႂ်ႇႁႂ်ႈပဵၼ်ၵူၼ်းထဝ်ႈၼႆႉ ၵူၼ်းထဝ်ႈမႃးပဵၼ်ၵဝ်းထူၼ်ႈၼႃႇ ၵဝ်းၸွမ်းလုၵ်ႈ ၵဝ်းၸွမ်းလၢၼ် ၵဝ်းၸွမ်းႁိူၼ်းၸွမ်းယေး ၵဝ်းၸွမ်းဝၢၼ်ႈၸွမ်းၼႃး ၵဝ်းၸွမ်းပွႆးၸွမ်းလမ်း ၵဝ်းၸွမ်းပၢင်လဝ်ႈပၢင်ယႃႈၼႆႉ ပဵၼ်ၵဝ်းထူၼ်ႈ။ ႁဝ်းယႃႇလႆႈပဵၼ်ၵဝ်းထူၼ်ႈၼႆႉ ပဵၼ်ၵဝ်းထူၼ်ႈယင်းၶႅၼ်းၼႆႉ ပဵၼ်ၵူၼ်းထဝ်ႈ ပဵၼ်ၵဝ်းထၢႆႇ မၼ်းၶႅၼ်းႁၢႆႉၼႆႉၼႃႇ ၵၢႆႇထဝ်ႈၼႆႉၼႃႇ။ ၵူၼ်းထဝ်ႈၵဝ်းထၢႆႇၼႆႉ ၵၢႆႇထဝ်ႈၼႆႉ ဢီႈသင်ၵေႃႈဢမ်ႇႁူႉ လီၵေႃႈဢမ်ႇႁူႉ ႁၢႆႉၵေႃႈဢမ်ႇႁူႉ။ ၼွၼ်းၵျွင်းၼႆႉၵေႃႈ ပိူၼ်ႈဝႃႈ ပႃႇၼႃႇတိပႃႇတႃႇ ဝေႇရမၼီႇၼႆႉ ပႃႇၼႃႇတိပႃႇ ပဵၼ်သင်ၵေႃႈဢမ်ႇ ဢတိၼ်ႇၼႃႇတႃႇၼႃႇ ဝေႇရမၼီႇ ဢတိၼ်ႇၼႃႇတႃႇၼႃႇ ပဵၼ်သင်ၵေႃႈဢမ်ႇႁူႉ။ ဢပ်ႉပမႃႇၸရိယႃႇ ဝေႇရမၼီႇ ဢပ်ႉပမႃႇၸရိယႃႇ ပဵၼ်သင်ၵေႃႈဢမ်ႇႁူႉ။ ပိူၼ်ႈဝႃႈ ႁဝ်းဝႃႈ ဝႃႈၸွမ်းပိူၼ်ႈလၢႆလၢႆလွၵ်းလွၵ်းၼႆႉ မၼ်းပဵၼ်ၼႆႉ ၵဝ်းထၢႆႇဢဝ်ၼၼ်ႉၼႃႇ။ พ่อบอกว่า เรามีโอกาสได้มาเกิดเป็นคนอย่างนี้แล้ว ก็จงเพียรพยายามทำให้ไม่ต้องเป็นคนแก่คนเฒ่านะ ในภาษาไทยใหญ่นั้น คนเฒ่าเกาทน เกาทนหมายความว่ายุ่งไปหมดเลย พอเป็นคนแก่แล้วยุ่งลูกยุ่งหลาน คอยห่วงนั้นห่วงนี้ ไปยุ่งกับเหล้ากับยา ไปยุ่งกับกิจต่างๆ อันนั้นเรียกว่าเกาทนเนาะ หมายความว่าเป็นคนแก่ที่ไม่รู้จักแก่เนาะ ไปวุ่นวายอยู่กับโลก ไม่เจียมสังขารตัวเองอย่างที่เราว่ากัน อันนี้อันที่หนึ่ง อันที่สอง เกาทนนี่ยังดีกว่า ไปวุ่นวายอยู่กับลูกกับหลาน กับกิจการงานยังดีกว่า ดีกว่าอันที่เป็นเกาถ่าย เกาถ่ายเนี่ยว่า กายเฒ่า กายเฒ่านี่ควายแก่เนาะ อย่าเป็นคนแก่คนชราที่เหมือนวัวเหมือนควาย ศีลห้าข้อเนี่ย ข้อที่หนึ่ง ปาณาติปาตาเนี่ย เขาห้ามอะไร อทินนาห้ามอะไร กาเมมุสาสุราห้ามอะไร ไม่รู้เนาะ อันนี้เนี่ยเป็นควายเฒ่าแท้ๆเลย เป็นควายแก่ ซึ่งไม่รู้ข้อศีลข้อธรรม ข้อวัตรปฏิบัติต่างๆ อะไรเหล่านี้ เป็นคนแก่ที่แก่เสียเปล่า เหมือนวัวเหมือนควายเนาะ ပုတ်ႉထၸဝ်ႈၼႆႉ ပုတ်ႉထၼႃႇ ၸဝ်ႈပိင်ႇၺႃႇၼႆႉၼႃႇ ၸဝ်ႈသီႇလ ၸဝ်ႈသမႃႇထိ ဢမ်ႇၸႂ်ႈ ၸဝ်ႈပုတ်ႉထႁဝ်းၼႆႉ ပဵၼ်ၸဝ်ႈပိင်ႇၺႃႇၼႆႉ။ ၵူၼ်းပုတ်ႉထၽႃႇသႃႇတင်းမူတ်းၼႆႉ ပဵၼ်ၵူၼ်းပိင်ႇၺႃႇ တေလႆႈမီးပိင်ႇၺႃႇတၢင်းႁူႉ ၼိုင်ႈ သွၼ် ထွမ်ႇ ထၢမ်။ ပေႃးမီးၵၢၼ်သွၼ် ထွမ်ႇ ထၢမ်ၼႆႉ မၼ်းတေလႆႈပဵၼ်မႃး ၵူၼ်းႁူႉၵူၼ်းမေႃ။ ပေႃးဢမ်ႇမီးၵၢၼ်သွၼ် ထွမ်ႇ ထၢမ်ၼႆႉ သွၼ်ၵေႃႈဢမ်ႇသွၼ် ထွမ်ႇၵေႃႈဢမ်ႇထွမ်ႇ ထၢမ်ၵေႃႈဢမ်ႇထၢမ်ၼႆႉ ၼၼ်ႉၼႆႉ တႃႇတေပဵၼ်ၵူၼ်းလီၵူၼ်းငၢမ်းၼႆႉ ဢမ်ႇမီး။ တေပဵၼ်ၵူၼ်းမႃး ပဵၼ်ၵူၼ်းထဝ်ႈၵဝ်းထၢႆ ၵူၼ်းထဝ်ႈၵဝ်းထူၼ်ႈၼႆႉ ပဵၼ်မႃးၵူၼ်းၸိူင်ႉၼၼ်ယူႇတိၵ်းတိၵ်းၼႆႉ ထဝ်ႈသေလၢႆ ဢီႈသင်ၵေႃႈဢမ်ႇႁူႉ။ ပေႃးဢွၵ်ႇၵႂႃႇလိူၼ်ႁႃႈမႃးၼႆႉ ႁႂ်ႈႁေႃးပၼ်လုၵ်ႈပၼ်လၢၼ်ၶဝ် ႁႂ်ႈလႆႈႁွတ်ႈထိုင်မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇ လႆႈၵမ်ႉတၢၼ်းလုၵ်ႈလၢၼ်ၶဝ်ဢိူၺ်းၼႆ။ မၵ်ႉမီးတၢင်းလႂ် ၽူဝ်ႇမီးၼႂ်းၼိပ်ႉပၢၼ်ႇ မီးတၢင်းလႂ်ၵေႃႈဢမ်ႇႁူႉ သမ်ႉႁေႃးပၼ်ႁႂ်ႈပိူၼ်ႈမၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆ။ တႃတၼ်ၸုင်တႃမွတ်ႇ ပႃးပိူၼ်ႈၸွတ်ႇတူၵ်းလုၵ်းၵၼ် ပဵၼ်ယူႇၼၼ်ႉ။ ทีนี้ พระพุทธเจ้าที่เราพูดถึงนั้น พระพุทธเจ้านี่ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน หรือปัญญานั่นเอง พระพุทธเจ้าก็คือเจ้าแห่งปัญญา เป็นผู้เปี่ยมล้นด้วยปัญญา ทีนี้การที่จะได้มาซึ่งปัญญานั้นจะต้องทำอย่างไร การจะได้มาซึ่งปัญญาเริ่มต้นนั้นก็ต้องได้มาจากการศึกษา เนาะ จากการศึกษาเล่าเรียน การศึกษาเล่าเรียนจะเกิดขึ้นได้อย่างไร การศึกษาเล่าเรียนนั้นเกิดขึ้นได้จากการฟัง การถาม และก็น้อมคิดพิจารณาตามข้อความที่ได้ฟัง ที่ได้ถาม ที่ได้ฟังนั้น อันนี้มันจึงจะเกิดปัญญาขึ้นมา เมื่อเกิดปัญญาขึ้นมาอย่างนี้ มันย่อมจะรู้แจ้งเห็นจริงเห็นทางต่างๆ อันนี้ถึงจะเรียกได้ว่า ถ้าเป็นคนก็เป็นคนที่มีค่า ถ้าเป็นคนแก่คนเฒ่าก็เป็นคนแก่คนเฒ่าที่มีค่า อย่าให้ได้เป็นคนแก่คนเฒ่าที่ไร้ค่า เป็นคนแก่คนเฒ่าที่แก่เสียเปล่า ที่เกาทนที่หลวงพ่อว่า คือยุ่งไปหมดนะ ไม่รู้บุญรู้บาปรู้กิจอะไร หรือเป็นเกาถ่ายควายเฒ่า เป็นควายแก่ควายเฒ่า อย่าให้เป็นผู้เฒ่าผู้แก่แบบนั้นเนาะ ให้เป็นผู้เฒ่าผู้แก่ที่รู้จักศึกษาหาข้อธรรมเนาะ คำสอนต่างๆ ดังที่หลวงพ่อได้ยกมาว่า พอเป็นคนแก่มาแล้ว เวลาลูกหลานมาทำบุญให้ ปัจจัยสิ่งของก็ให้ศีลให้พร ขอให้ได้ถึงมรรคผลนิพพานที่สงบเย็น ให้พรแก่ลูกหลาน แต่มรรคผลนิพพานที่สงบเย็นมันเป็นยังไงก็ไม่รู้เนาะ ไม่รู้ อันนี้ก็ถือว่าเป็นคนแก่คนเฒ่าที่แก่เก่าเปล่าดายอย่างนั้น ไม่มีประโยชน์ ไม่มีค่า ต้องให้รู้นะ ในเรื่องต่างๆ เหล่านี้ เรื่องมรรคผลนิพพานเป็นยังไง ต้องให้รู้ จะรู้ได้ไงก็ต้องศึกษานั่นเอง ၵၢၼ်ဢၼ်တႃႇတေႁွတ်ႈထိုင်မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇ ႁဵတ်းတပ်ႉပႆတၢင်းၵၢၼ်မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ ပဵၼ်တြႃးလႂ်ၼိုင်ႈၼႆႉ မီးတြႃး ဢတ်ႉတတိတ်ႉထိၼႆႉ ဢတ်ႉတသၵ်ႉၵႃႇယတိတ်ႉထိတူဝ်ၼိုင်ႈ ဢတ်ႉတမႃႇၼတူဝ်ၼိုင်ႈ မီးတြႃးသွင်တူဝ်ဝႆႉ ႁဵတ်းတပ်ႉပႆတၢင်းၵၢၼ်မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ ပေႃးႁဝ်းဢဝ်ပႅတ်ႈလႆႈတြႃးသွင်တူဝ်ၼႆႉ ဢတ်ႉတသၵ်ႉၵႃႇယတိတ်ႉထိ ဢတ်ႉတမႃႇၼၼႆႉ ဢဝ်ပႆၼိုင်ႈ မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ တိုၼ်းႁွတ်ႈလီလီၼႆႉ။ ပေႃးပဵၼ်ဢတ်ႉတမႃႇၼ ဢတ်ႉတတိတ်ႉထိ ဝိၸိၵိတ်ႉသႃႇၼၼ်ႉ ဢတ်ႉတတိတ်ႉထိ သၵ်ႉၵႃႇယတိတ်ႉထိၼၼ်ႉ ပဵၼ်သင်လႃႇၼႆႉ ပဵၼ်သေႃးတႃႇပၼ်ႇ သၵတႃႇၵႃႇၼႆႉ။ ပေႃးပဵၼ်ဢတ်ႉတမႃႇၼ ဢတ်ႉတမႃႇၼၼ်ႉၼႆႉ သမ်ႉတေပဵၼ်သင်ဢႃႈ ပဵၼ်ဢၼႃႇၵႃႇ ဢရႁၼ်ႇတႃႇၼႆႉ။ မီးတြႃးသွင်ၸၼ်ႉ ပေႃးဢဝ်ပႅတ်ႈလႆႈၼႆႉ ၼိပ်ႉပၢၼ်ႇၼႆႉ တိုၼ်းႁွတ်ႈလႆႈလီငၢမ်းငၢမ်းယူႇ။ ပေႃးဝႃႈဢဝ်ပႅတ်ႈလႆႈတြႃးသွင်ၸၼ်ႉၼႆႉၼႆႉ မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ ယႃႇပေထၢင်ႇႁွတ်ႈလႆႈယဝ်ႉ။ อันการเดินทางไปสู่พระนิพพานนั้น มันมีอะไรหรือมาปิดบังไว้ สิ่งที่มาปิดบังทางเดินไปสู่พระนิพพานนั้น ก็คืออัตตา อัตตานั้นมีสองส่วน อัตตาที่หยาบเรียกว่าสักกายทิฏฐิ หรืออัตตาความเห็นผิดว่าเป็นกูเป็นเราเป็นตัวเป็นตน อัตตาตัวที่ละเอียดลึกกว่านั้นก็คือมานะ อัตตามานะ อัตตมานะนั่นเอง ความถือตัวถือดี อัตตาทั้งสองอย่างนี้แหละที่มันบังทางเดินไปสู่พระนิพพาน เมื่อใดเราสามารถถอนเอาอัตตาทั้งสองอย่างนี้ออกเสียได้ เราย่อมจะเห็นทางเดินเข้าสู่พระนิพพาน อัตตาตัวแรกที่เป็นสักกายทิฏฐิ หรือเห็นเป็นตัวเป็นตนเป็นเรานั้น เป็นกูเป็นเรานั้น ถ้าหากถอนออกได้เสียแล้ว เราย่อมจะได้พ้นจากความที่ได้เกิดในอบายภูมิทั้งสี่ และความมาเกิดเป็นคนเป็นมนุษย์ ไปเกิดเป็นเทวดา ถ้าเราเอามานะ ความถือตัวถือดีออกได้ ก็ย่อมจะพ้นจากความเป็นเทวดาไปเกิดเป็นพรหมอย่างนี้ ถ้าหากว่าเอาออกได้หมดแล้ว ความที่จะมาเกิดเป็นมนุษย์ เป็นเทวดา เป็นพรหมต่างๆ เหล่านี้ก็หมดสิ้นไป ไม่ต้องกลับมาเวียนว่ายตายเกิดอีก นี่ถ้าเราสามารถถอนเอาอัตตาและอัตตมานะ อัตตาทั้งหยาบทั้งละเอียดสองอันนี้ออกได้นั่นแหละ เราถึงจะได้เข้าถึงนิพพานโดยสมบูรณ์ ဢတ်ႉတၼႆႉ ၵဝ်မီးၼႃႇ၊ ဢတ်ႉတၼႆႉ ၵဝ်ႁဝ်းမီးၼႆႉ၊ ႁဝ်းမီးသင်ၼႆႉ၊ ႁဝ်းမီးလုၵ်ႈ မီးလုၵ်ႈႁဝ်း မီးႁဝ်းၼႆႉ ၵမ်းၼႆႉ ဢတ်ႉတၼႆႉ မီးႁဝ်း၊ မႃႇၼၼႆႉ ႁဝ်းမီး၊ မီးႁဝ်းသင်ဢႃႈ၊ မီးလုၵ်ႈႁဝ်း မီးမေးႁဝ်း မီးၽူဝ်ႁဝ်း မီးႁိူၼ်းႁဝ်း မီးမၢၼ်ႈႁဝ်း ၸႃႉၵႂႃႇတင်းသဵင်ႈတင်းလူင် ဢၼ်မီးတင်းမူတ်းတင်းပဵၼ် မီးတိၼ်ႁဝ်း မီးမိုဝ်းႁဝ်း မီးႁူဝ်ႁဝ်းၼႆႉ ဢၼ်ထိုဝ်တူဝ် ဢၼ်ထိုဝ်ၼင်ႇၼၼ်ၼႆႉ ႁွင်ႉဝႃႈ ဢတ်ႉတ သၵ်ႉၵႃႇယတိတ်ႉထိၼႆႉ။ ဢတ်ႉတၼၼ်ႉၼႃႇ ႁဝ်း သၵ်ႉၵႃႇယၼႆႉ ဢၼ်မီးယူႇၼၼ်ႉၼႆႉ ဢၼ်မီးၸႅင်ႈၸႅင်ႈလႅင်းလႅင်းယူႇၼၼ်ႉ ဢဝ်မႃးႁဵတ်းႁဝ်းၼႆႉ မၼ်းပဵၼ်ဢၼတ်ႉတၼၼ်ႉ။ ဢၼတ်ႉတ ဢၼ်မီးၸႅင်ႈၸႅင်ႈလႅင်းလႅင်းၼၼ်ႉ ဢဝ်မႃးႁဵတ်းႁဝ်းၼႆႉ။ သၼ်ႇတေႃး ၵႃႇယေႃး ၵႃႇယေႇၼ သၵ်ႉၵႃႇယတိတ်ႉထိ သၼ်ႇတေႃး ထၢတ်ႈၸဝ်ႈ ရုပ်ႈထၢတ်ႈ ၼၢမ်ႇထၢတ်ႈ ပရမတ်ႉတြႃးၼၼ်ႉ မီးယူႇၸႅင်ႈၸႅင်ႈလႅင်းလႅင်း။ သၵ်ႉၵႃႇယေႃး သၵ်ႉၵႃႇယေႇၼ ဢဝ်ရုပ်ႈထၢတ်ႈ ၼၢမ်ႇထၢတ်ႈ ပရမတ်ႉ ဢၼ်ၸႅင်ႈၸႅင်ႈလႅင်း မႃးႁဵတ်းၶွင်ၵဝ်။ ทีนี้ อันคำว่าอัตตากับมานะนั้นน่ะ มันแตกต่างกันยังไง เมื่อมาแปลเป็นไทยให้ฟังง่าย อัตตานั้นน่ะ มีกู มีกู มีกูอยู่ข้างใน มีความเป็นกูเป็นเราอยู่ข้างใน ก็จึงเกิดเป็นลูกกู เมียกู ข้าวของของกู สวนของกู กิจการงานของกู อะไรต่างๆ เหล่านี้ มันมีกูอยู่ข้างใน มันจึงมีของของมันขึ้นมา ของกูขึ้นมา ส่วนมานะ ความถือตัวถือดีนั้น มันแปลเป็นไทยง่ายๆ ว่า กูมี กูมีสิ่งนั้นสิ่งนี้ กูมีบ้าน กูมีช่อง กูมีเกียรติ มีศักดิ์ศรี มียศ มีอย่าง มีความรู้ มีความสามารถ อย่างอื่นๆ เหล่านั้น อะไรต่างๆ ที่เป็นสิ่งที่กูมีอยู่นั้น นั่นคือเครื่องหมายแทนตัวมานะ ความถือตัวถือดี ดังนั้นความเป็นกูจึงมีสองระดับสองชั้น ดังที่กล่าวมานี้ မႃႇၼၼႆႉ ၵႂၢမ်းထႆးဝႃႈ တိုဝ်ႉ ထိုဝ်ၼႆႉ ၵႂၢမ်းတႆးဝႃႈ တိုဝ်ႉ တိုဝ်ႉ ၵႂၢမ်းတႆး တိုဝ်ႉယင်းၼႆ ဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇၵႂၢမ်းၽႂ်ၼႃႇ။ ႁဵတ်းဢဝ်ႁိုဝ် မၼ်းဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇၵႂၢမ်းၽႂ် ၵႂၢမ်းၽြႃးပဵၼ်ၸဝ်ႈၵေႃႈ ဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇ ၵႂၢမ်းဢသင်ႇၶႃႇဢရိယႃႇၸဝ်ႈၵေႃႈ ဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇ ၵႂၢမ်းၽူႈႁူႉၽူႈႁၼ်ၶဝ် သင်ႇသွၼ်ၸူးမႃးၵေႃႈ ဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇ။ ဢၼ်ဢမ်ႇဢဝ်ဢမ်ႇထွမ်ႇ မၼ်းႁွင်ႉဝႃႈ တိုဝ်ႉ ထိုဝ်ၼႆႉ ထႆးယႂ်ႇဝႃႈ ထႆးယႂ်ႇဝႃႈ တိုဝ်ႉ ထႆးၼႆႉဝႃႈ ထိုဝ် တိုဝ်ႉၼႆႉ ၶဝ်ႈယွပ်ႇ ၶဝ်ႈယိုမ်း ၶဝ်ႈႁူၺ်ႈ ၶဝ်ႈႁွင်ႈဢႃႈၼႃႇ။ ႁွင်ႉဝႃႈ မႃႇၼ တိုဝ်ႉႁိုဝ်လႃႇၼႆ ႁဝ်းမီးၼႆႉ ႁဝ်းမီးငိုၼ်း ႁဝ်းမီးၶမ်း ႁဝ်းမီးမၢၼ်ႈ ႁဝ်းမီးမိူင်း ႁဝ်းမီးဢႃႇယု ဢသၢၵ်ႈ ယိုၼ်းယၢဝ်းၶၢဝ်းႁိုင် ႁဝ်းမီးဝႃႇယႂ်ႇ ပေႃးပဵၼ်မုၼ်ၸဝ်ႈၵေႃႈ ႁဝ်းမီးၸၼ်ႉ ၸဝ်ႈၶၼႃႉတမ်ႇပူၼ်း ၸဝ်ႈၶၼႃႉဢမ်းၽိူဝ်း ၸဝ်ႈၶၼႃႉၸင်ႇဝတ်ႉ ႁဝ်းၼႆႉၼႆႉ ဢၼ်ဝႃႈႁဝ်းမီး ႁွင်ႉဝႃႈ ထိုဝ် တိုဝ်ႉၼႆႉ တႆးဝႃႈ တၢင်းထႆးဝႃႈ ထိုဝ်ၼႆႉ ဢၼ်ဝႃႈႁဝ်းမီးတင်းမူတ်းတင်းပဵၼ် ၸွပ်ႇထိုင် ႁဝ်းမီးပဵၼ်သင်ႇၶရၢတ်ႈပုၼ်ႉၼႃႇ ႁဝ်းမီးၸၼ်ႉသင်ႇၶရၢတ်ႈ ႁဝ်းမီးၸၼ်ႉၸဝ်ႈၶုၼ်ယႂ်ႇ မုၼ်ယႂ်ႇ ၶုၼ်ႁေႃၶမ်း တေႃႇႁွတ်ႈထိုင်ဢဝ်တီႈပုၼ်ႉၼႆႉ ႁွင်ႉဝႃႈ မႃႇၼ။ อันตัวมานะนี่ ภาษาไทยใหญ่แปลว่า ตื้อ ถ้าภาษาไทยก็แปลว่า ดื้อนั่นเองเนาะ ดื้อในความคิดความเห็น ดื้อในยศถาบรรดาศักดิ์ต่างๆ อย่างเช่น ผู้ที่มียศถาบรรดาศักดิ์เป็นนายร้อยนายพัน ถ้าเป็นพระเจ้าพระสงฆ์ก็มีตำแหน่งเป็นเจ้าพระครู เป็นเจ้าอาวาส เป็นท่านเจ้าคุณ ท่านราช ท่านอะไรต่างๆ แม้แต่จนกระทั่งถึงความเป็นพระสังฆราชอะไรต่างๆ เหล่านี้ อันนี้ก็เป็นยศเป็นศักดิ์ เป็นความถือดีที่มีอยู่ในตัวในตนของผู้คนทั้งหลาย อันนี้เป็นตัวแทนของสิ่งที่เรียกว่ามานะ แปลว่าดื้อ แปลว่าถือตัว แปลว่าเรามีเนาะ อยู่ด้วยกันทั้งนั้น ပေႃးႁဝ်းပွင်ႇၸႅင်ႈလႅင်းၸႂ် ဢတ်ႉတမႃႇၼ ပေႃးတြႃးတင်းသဵင်ႈတင်းလူင် ဢၼ်ႁဝ်းပၼ်ႇဝႆႉၽၢႆႇလဵဝ် ၼႂ်းလေႃးၵလူင် ၽုင်ႇလေႃးၵလူင် 26 ၶူင်းၸၼ်ႉၼႆႉ မီးဢတ်ႉတလႄႈမႃႇၼတြႃးသွင်တူဝ်ၵူၺ်းၼႃႇ။ ပေႃးဢတ်ႉတလႄႈမႃႇၼတြႃးသွင်တူဝ် ဢွၵ်ႇပႅတ်ႈလႆႈၵေႃႈ တၢင်းၼႂ်းလေႃးၵလူင် ၽုင်ႇလေႃးၵလူင် 26 ၶူင်းၸၼ်ႉၼႆႉ ပူၼ်ႉဢွၵ်ႇလွတ်ႈၵႂႃႇ ႁွတ်ႈထိုင်ၵႂႃႇ လေႃးၵုတ်ႉတရႃႇၶူင်းၸၼ်ႉယဝ်ႉ။ ၼႆႉ ၽြႃးၸဝ်ႈႁေႃးမႃးၼင်ႇၼႆ။ ดังนั้น มีกูและกูมีอย่างที่ว่ามานั้น คือความมีอัตตาและความมีมานะนั้น ถ้าหากว่าเราถอนมันออกได้เสียแล้ว เราก็ย่อมจะเห็นทางเดินเข้าสู่พระนิพพาน และได้ถึงพระนิพพานอันเป็นบรมสุข ၸၢင်ႈၵႂႃႇလၢတ်ႈလႆႈမႃး သၽေႃးတြႃးၵူၼ်းၼႆႉ ပွင်ႇၸႅင်ႈလႅင်းၸႂ်ၼႃႇ။ သၽေႃးတြႃးၵူၼ်း ၶၢဝ်းတၢင်းပႆၵူၼ်းၼႆႉ မီးၶၢဝ်းတၢင်းပႆ မီးၶၢဝ်းတၢင်းၵႂႃႇဢပႄႇသီႇပုင်ႇဢီႈသဵၼ်ႈၼိုင်ႈ၊ မီးၶၢဝ်းတၢင်းၵႂႃႇမိူင်းၽီဢီႈသဵၼ်ႈ၊ ၶၢဝ်းတၢင်းၵႂႃႇမိူင်းသၢင်ဢီႈသဵၼ်ႈၼိုင်ႈ၊ ၶၢဝ်းတၢင်းၵႂႃႇၼိပ်ႉပၢၼ်ႇသဵၼ်ႈ တၢင်းၵႂႃႇတၢင်းပႆၵူၼ်းၼႆႉ မီးသီႇသဵၼ်ႈၼႆႉၵူၺ်းၼႃႇ။ ၼိုင်ႈ ဢပႃႇယသီႇပုင်ႇမီး ၵႆႉၵႂႃႇၵႆႉပႆသေပိူၼ်ႈမူတ်းမူတ်း။ သွင် တေႇဝၽူႇမိ မိူင်းၽီ ႁၢမ်ႈၶၢၼ်ႉၵႂႃႇဢိတ်းၼိုင်ႈ။ သၢမ် ရူႇပၽူႇမိ မိူင်းသၢင်။ သီႇ ဢရူႇပၽူႇမိ မိူင်းသၢင် ၶၢၼ်ႉၵႂႃႇသေပိူၼ်ႈမူတ်းမူတ်းၼႃႇ။ တႃႇတေၵႂႃႇပဵၼ်ဢရူႇပဝႃႈၼၼ် ၵူၼ်းတႆးႁဝ်းၼႆႉ မီးတၢင်းၵႂႃႇမၼ်းၼႃႇ။ တႃႇလႆႈပဵၼ်သၢင်ရူႇပၼႃႇ ၵူၼ်းတႆးမီးတၢင်းၵႂႃႇမၼ်း မီးႁိၼ်ႇတူႇၽြၢမ်းၶဝ်ဝႆႉၼႃႇ။ တႃႇတေ ၵေႃႈဝႃႈ ၵၢၼ်ငၢၼ်းဝိပသ်သၼႃႇၽႃႇဝၼႃႇၼႆႉ ငၢႆႈသေၼၼ်ႉ ႁဝ်းယင်းဢမ်ႇႁဵတ်းလႆႈၼႃႇၼႃႇ။ တၢင်းၵႂႃႇမၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ သမ်ႉငၢႆႈသေၶဝ်။ ၼိပ်ႉပၢၼ်ႇၼႆႉ ပေႃးဝႃႈႁဵတ်းႁႂ်ႈမၼ်းငၢႆႈၼႃႇ၊ ပေႃးၺႃးသႃႇသၼႃႇၼႆႉငၢႆႈ၊ ပေႃးဢမ်ႇၺႃးသႃႇသၼႃႇၵေႃႈဢမ်ႇငၢႆႈၼႃႇ။ ပေႃးၺႃးသႃႇသၼႃႇၼႆႉ ငၢႆႈႁႂ်ႈတၢင်းၵႂႃႇဢပႃႇယသီႇပုင်ႇၼႆႉ၊ ငၢႆႈႁႂ်ႈတၢင်းၵႂႃႇမိူင်းၽီ၊ ငၢႆႈႁႂ်ႈတၢင်းၵႂႃႇမိူင်းသၢင်ရူႇပ၊ ငၢႆႈတၢင်းၵႂႃႇမိူင်းသၢင်ဢရူႇပ။ မီးသင်ဢႃႈ မီးတၢင်းၵႂႃႇၼိပ်ႉပၢၼ်ႇ ၵတ်းယဵၼ်တီႈၼိုင်ႈတီႈလဵဝ်ၼႆႉ။ ทีนี้ทางเดินของสัตว์โลก สัตว์โลกทั้งหลายที่ได้เกิดมาในจักรวาลนี้ มีทางเดินอยู่สี่ทาง ถ้าว่าโดยย่อ ถ้าว่าโดยพิสดารมีอยู่ห้าทางเนาะ ทางเดินของสัตว์โลกทางสายแรกนั้นก็คือการทำบาปอกุศลต่างๆ ผิดศีลห้า แล้วไปสู่อบายภูมิทั้งสี่ นี่เป็นทางเส้นที่หนึ่ง ทางเดินเส้นที่สองคือทางเดินแห่งการให้ทานรักษาศีล แล้วได้มาเกิดเป็นมนุษย์หรือไปเกิดเป็นเทวดา ทางเดินเส้นที่สามนั้นได้แก่การทำสมาธิภาวนา แล้วได้ไปเกิดเป็นพรหม ความไปเกิดเป็นพรหมนั้นยังมีแบ่งออกเป็นสองส่วน ถ้าทำสมาธิที่เป็นรูปกรรมฐานก็เป็นรูปพรหม ทำสมาธิที่เป็นอรูปกรรมฐานก็เป็นอรูปพรหม มันจึงมีสี่ทาง สามหรือสี่ทางอย่างนี้ ส่วนทางเดินเส้นที่ห้านั้นเป็นทางเดินที่มีพุทธเจ้าเกิดขึ้นแล้วถึงมีขึ้นมาได้ นั่นคือทางเดินเพื่อไปพ้นจากโลก ที่เรียกว่าโลกุตตรกุศล ได้แก่การเดินบนเส้นทางแห่งปัญญา ตามสมเด็จพระสัมมาสัมพุทธเจ้าเข้าสู่พระนิพพาน ในทางเดินทั้งห้าทาง สี่ทางห้าทางนี้ ทางเดินที่ง่ายที่สุดนั้นก็คือทางเดินไปสู่พระนิพพาน เพราะมันไม่มีงานอะไรมากมายเลย ทางเดินที่จะไปสู่นรกสู่อบายนั่นน่ะ ก็ได้แก่การทำบาปทั้งหลายน่ะ มันต้องใช้ความเพียรความพยายามอย่างมาก ทางเดินแห่งบุญ ทานและศีลก็ต้องใช้ความเพียรพยายาม ต้องเกี่ยวข้องกับผู้คนมากมาย ทางเดินแห่งสมาธินั้นก็ต้องทรมานกายตนเอง มันเป็นสิ่งที่ยากเนาะ ทางเดินสี่ทางห้าทางนั้น แต่ว่าทางเดินไปสู่พระนิพพานนั้นมันไม่ยาก เพียงแต่เอาปัญญาขึ้นมานำหน้า ค้นคว้าเข้าไปในรูปนามกายใจ เห็นธรรมก็เห็นนิพพาน อันนี้จึงกล่าวว่าทางเดินทั้งหมดสี่ทางห้าทางนี้ ทางเดินไปสู่พระนิพพานนั้นน่ะง่ายกว่าเพื่อน ၶႂ်ႈသၢင်ႈတၢင်းၵႂႃႇၼိပ်ႉပၢၼ်ႇငၢႆႈလႃႇ မၼ်းပဵၼ်တၢင်းၵႂႃႇပိင်ႇၺႃႇၼႃႇ။ တၢင်းၵႂႃႇဢပႃႇယသီႇၽုမ်ႇ မီးတၢင်းၵႂႃႇ မေႃးႁ လေႃးၽ တေႃးသ တြႃးသၢမ်တူဝ် တၢင်းၵႂႃႇဢပႃႇယၽုမ်ႇ မီးႁဵတ်းယၢပ်ႇ သၢင်ႈယၢပ်ႇ ၵၢမ်ႇယၢပ်ႇ ပႃႇၼႃႇတိပႃႇတၼႃႇ။ ၵူၼ်းတီႈႁူႉႁဵတ်းၵၢၼ်ပႃႇၼႃႇတိပႃႇတ မၼ်းငၢႆႈဝႆႉၵွၼ်ႇ တႄႉမၼ်းငၢႆႈလူးၵၼ်ၼႃႇ ၵၢၼ်မၼ်းႁဵတ်းငၢႆႈယၢပ်ႇ။ ဢတိၼ်ႇၼႃႇတႃႇၼႃႇ ဝႃႈၵေႃႈ လၵ်ႉပိူၼ်ႈ ဝႃႈၵေႃႈ မၼ်းငၢႆႈၵေႃႈလူး။ ၵႃႇမေႇသု ဝႃႈၼၼ်ၵေႃႈ ဢမ်ႇငၢႆႈၵေႃႈ ဢမ်ႇငၢႆႈသေဢၼ်။ ၼႂ်းသိၼ်သီႇလႁႃႈသိၼ် ပဵၼ်ၵၢၼ်ယၢပ်ႇမူတ်းမူတ်းပိတ်းပိတ်းၼၼ်ႉ ၵၢၼ်ယၢပ်ႇမူတ်းမူတ်းပိတ်းပိတ်းၼႆႉ ႁၢမ်ႈၵႂႃႇႁဵတ်း ၵႂႃႇလႆႈပဵၼ်ၽွၼ်းဢၼ်ငၢႆႈမၼ်း တီႈၼႂ်းဢပႃႇယသီႇၽုမ်ႇမီး။ ทำไมถึงว่าทางเดินไปสู่พระนิพพานนั้นง่ายกว่า เราลองมานึกเทียบดูสิ ในทางเดินเส้นแรกเส้นล่างสุด คือทางเดินแห่งบาปอกุศล ทำผิดศีลห้า ศีลข้อที่หนึ่งที่ห้ามฆ่านั้น ถ้าเราจะฆ่าอะไรสักอย่างหนึ่งเนี่ย ลองนึกดูสิว่ามันยากขนาดไหน ถ้าเราจะฆ่าสัตว์สักตัวหนึ่ง มันไม่ใช่เรื่องง่ายเลย ยิ่งจะไปลักทรัพย์ของเขา มันจะต้องคิดต้องตรองอะไรต่างๆ มากมาย เพื่อจะได้ไปลักเอาของเขา นี่ก็ยาก ทำกาเมสุ ล่วงประพฤติผิดประเวณี ผิดทางกามนั้น ยิ่งยากกว่านั้นขึ้นไปอีก เพราะฉะนั้นมันมีเรื่องยากๆ เยอะแยะเลย ในการที่จะทำบาปทำผิดศีลห้า တၢင်းမိူင်းၵႂႃႇမိူင်းၽီ သမ်ႉငၢႆႈ တၢင်းၵႂႃႇ ဢပႃႇယသီႇၽုမ်ႇမီး တႃႇၼၼႆႉၵေႃႈ ယူႇၼႂ်းႁူမ်ႈၼႂ်းၽူၺ်း ၼႂ်းလႅတ်ႇၼႂ်းလူမ်းၵေႃႈ ဢမ်ႇလႆႈယူႇ လႆႈႁဵတ်းလႆႈသၢင်ႈ ႁၢင်ႈပွင်ၵၢၼ်တႃႇၼ မိူၼ်လွင်ႈသွမ်းလွင်ႈပၢၼ်းၼႆႉၵေႃႈငၢႆႈ။ သီႇလႁဝ်းၵၢၼ်ပႃႇၼႃႇတိပႃႇတ ဢမ်ႇႁဵတ်းၼႆႉၵေႃႈငၢႆႈသေၼၼ်ႉ မီးသင် ဢတိၼ်ႇၼႃႇတႃႇၼ ႁဝ်းဢမ်ႇႁဵတ်းငၢႆႈၼၼ်ႉၵေႃႈ မီးသင် ၼႂ်းၵၢၼ်သီႇလ ၼႂ်းၵၢၼ်တႃႇၼၼႆႉ ပဵၼ်ငၢႆႈႁဵတ်း တၢင်းၵႂႃႇဢပႃႇယသီႇၽုမ်ႇမီးၼႆႉ တၢင်းၵႂႃႇဢပႃႇယသီႇၽုမ်ႇမီးၼႆႉ ၵၢၼ်မၼ်းႁဵတ်းယၢပ်ႇ တၢင်းၵႂႃႇမၼ်းသမ်ႉငၢႆႈ တၢင်းၵႂႃႇမိူင်းၽီၼႆႉ ၵၢၼ်မၼ်းသမ်ႉႁဵတ်းငၢႆႈ သေဢပႃႇယသီႇၽုမ်ႇမီး တၢင်းၵႂႃႇမၼ်းသမ်ႉငၢႆႈ ဢပႃႇယသီႇၽုမ်ႇမီးၼင်ႇၵဝ်ႇ။ ในทางเดินไปสู่อบายนั้นมันทำยาก แต่มันไปง่ายเนาะ การลงไปสู่อบายที่ต่ำน่ะไปง่าย ส่วนทางเดินเส้นที่สอง คือการเดินไปสู่ความเป็นมนุษย์และเทวดานั้น ก็คือการให้ทานรักษาศีล การให้ทานรักษาศีลเนี่ย มันทำง่ายกว่าการทำบาปผิดศีลห้าเนาะ มันทำง่ายแล้วก็ได้มาโดยง่ายโดยสบาย เพราะการทำบุญให้ทานการรักษาศีลนั้น มันง่ายกว่าการที่จะทำบาปนะ แต่มันยากกว่าการที่จะเดินไปสู่พระนิพพาน อันนี้จึงกล่าวว่าการเดินไปบนเส้นทางเส้นที่สอง คือทานและศีลนั่นน่ะ ง่ายกว่าการทำบาป တၢင်းၵႂႃႇမိူင်းသၢင်သမ်ႉငၢႆႈၼၼ်ႉ တၢင်းၵႂႃႇမိူင်းသၢင် ၵႂၢမ်းၵေႃႈဢမ်ႇလၢတ်ႈ ၼင်ႈသေလပ်းတႃ တိၵ်းတိၵ်းသေ ပုတ်ႉထူဝ်း ပုတ်ႉထူဝ်း ဝူၼ်ႉယူႇၸိူင်ႉၼႆ တိၵ်းတိၵ်း ၼင်ႈသေလပ်းတႃ တူၺ်းလူမ်းၶဝ်ႈလူမ်းဢွၵ်ႇ ၶဝ်ႈဢွၵ်ႇ ဢဝ်ၼႆ တိၵ်းၼႆ သမ်ႉငၢႆႈ တၢင်းၵႂႃႇမိူင်းၽီၼႆႉၼႃႇ။ ဢၼ်ၵႂႃႇမၼ်းၵေႃႈငၢႆႈ ဢႃႇၵၢတ်ႇမၼ်းႁဵတ်းၵေႃႈငၢႆႈ တၢင်းၵႂႃႇမိူင်းၽီ။ เส้นทางแห่งสมาธิภาวนา คือเส้นทางที่จะไปสู่ความเป็นเทวดา เป็นพรหมอะไรต่างๆ เหล่านั้น ซ้ำง่ายขึ้นไปอีก เพราะว่าการทำสมาธิภาวนานั้นน่ะ เพียงแต่กำหนดจิตตัวเองนะ ให้ตั้งมั่นอยู่กับสิ่งใดสิ่งหนึ่งแล้ว มันก็จะได้รับผลขึ้นมา เป็นความสงบเย็น แล้วก็ผลสุดท้ายก็ได้ไปเกิดเป็นเทวดาหรือไปเป็นพรหมต่างๆ เหล่านั้น อันนี้ง่ายกว่านะ ง่ายกว่าการทำบุญให้ทาน တၢင်းၵႂႃႇၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ် သမ်ႉငၢႆႈ တၢင်းၵႂႃႇမၵ်ႉ တၢင်းၵႂႃႇမိူင်းသၢင် လူႇပႃႉ လူႇပႃႉ ငၢႆႈၶိုၼ်းၼႃႇ။ ႁဝ်းၶႂ်ႈၼင်ႈႁႂ်ႈႁိုဝ်ၼင်ႈ ၶႂ်ႈၼွၼ်းႁႂ်ႈႁိုဝ်ၼွၼ်း ၼွၼ်းယူႇၵေႃႈယဝ်ႉ ယႃႇပေလိုမ်းဢၼတ်ႉတ။ ယႃႇပေလိုမ်းဝူၼ်ႉဢၼတ်ႉတ ယႃႇလိုမ်းတူၺ်းဢၼတ်ႉတ ၼွၼ်းသေလႄႈ တူၺ်းဢၼတ်ႉတၵေႃႈ ဢေႃႈ ၼွၼ်းသေ တူၺ်းလူမ်းပူမ်ႁဝ်း ပွင်ႇဝႅပ်ႇ ပွင်ႇဝႅပ်ႇ ဢေႃႈ ႁဝ်းပွင်ၵေႃႈပွင် ႁဝ်းဝႅပ်ႇၵေႃႈ ဢၼတ်ႉတ ၸႂ်ႈပွင် ပွင်ငမ်းလႆႈၼေႃႈ ၼႆ ၼႆၵေႃႈလႆႈ။ ႁဝ်းၸုၵ်းၵူႈၵေႃႈလႆႈ ႁဝ်းၼင်ႈၵေႃႈလႆႈ ႁဝ်းၼွၼ်းယူႇၵေႃႈလႆႈ ႁဝ်းၶႂ်ႈႁဵတ်းသင်ႁဵတ်း ႁဵတ်းပဵၼ်ဢၼတ်ႉတသဵင်ႈသဵင်ႈ လၢင်ႉမေႃႈလၢင်ႉမၢၼ်ႇ ႁဵတ်းၶဝ်ႈႁဵတ်းၽၵ်း မိုဝ်ႉမိုဝ်ႉၵႅင်ၵႅင် ဢၼ်လႂ်ၵေႃႈယဝ်ႉ ပေႃးမေႃတူၺ်းပဵၼ်ဢၼတ်ႉတမူတ်းမူတ်း ၼႂ်းၵမ်ႇၽႃႇလေႃးၵႃႉၼႆႉ ဢၼတ်ႉတဢမ်ႇမီးသင် ၼႆႉသမ်ႉၶႅၼ်းငၢႆႈၼႃႇသေ တၢင်းၵႂႃႇ မိူင်းသၢင် ရူႇပ ဢရူႇပ။ ทีนี้มาถึงเส้นทางไปสู่มรรคผลนิพพานที่สงบเย็น คือการเดินบนเส้นทางแห่งวิปัสสนาภาวนานั้น มันเป็นเส้นทางที่ง่ายกว่าเส้นทางอื่นๆ เพราะอะไร เพราะว่าเพียงแต่เราจะมาอยู่ในท่าใดก็ตาม จะนั่ง จะนอน จะยืน จะเดิน จะทำกิจการงานใดก็ตาม ถ้าหากเราไม่ลืมการพิจารณา พิจารณาให้เห็นความเป็นอนัตตา คือความบังคับไม่ได้ของสิ่งต่างๆ ที่มากระทบรู้ที่ใจ จะอยู่ท่าไหนก็ตาม ทำกิจอันใดก็ตาม เมื่อมีสิ่งที่มากระทบรู้ที่ใจ ไม่ลืมพิจารณาจนเห็นความจริงว่าสิ่งที่มากระทบนั้นมันเป็นอนัตตาอยู่อย่างนี้เสมอๆ เท่านั้นเอง เมื่อมันมีปัญญาเห็นความจริงอยู่เสมอๆ ตลอดเวลาอย่างนี้ ไม่ช้าไม่นานมันก็จะได้เข้าถึงมรรคผลนิพพานที่สงบเย็น ၽြႃးပဵၼ်ၸဝ်ႈႁေႃးဝႃႈ ၵႃႇရလႄႈ ဢၼႃႇၵႃႇရ ရႁၢၼ်းၸဝ်ႈသွင်ပႃး ၵမ်တြႃးၼႆႉ ၵမ်တြႃးၼႆႉ တႃႇတေၵမ်မၼ်းၼၼ်ႉတႄႉ ဢမ်ႇယၢပ်ႇၼႃႇ၊ တႃႇတေႁူႉလၢႆးတိုဝ်းလၢႆးၵမ် လၢႆးပတိပတ်ႉမၼ်းၼၼ်ႉ ယၢပ်ႇၼႆႉ။ တႃႇတေၵမ်ၼႆႉ ၼင်ႈသေ လပ်းတႃလႄႈ ဝူၼ်ႉယူႇ ဢေႃႈ ဢၼတ်ႉတ ဢၼတ်ႉတ ဢမ်ႇၸႂ်ႈၶွင်ႁဝ်းၼေႃႈ ၼႆၵေႃႈ တႃႇတေၵႂႃႇႁူႉၸၵ်းဝႃႈ ႁႂ်ႈပေႃးမေႃဝူၼ်ႉ ဢၼတ်ႉတ ဢၼတ်ႉတ ဢၼ်ၼၼ်ႉၼႆႉ ယၢပ်ႇၼႃႇၼႆႉၼႃႇ။ ပေႃးဢမ်ႇႁူပ်ႉထူပ်းၺႃး သႃႇသၼႃႇၽြႃးပဵၼ်ၸဝ်ႈၼႆၵေႃႈ ဢမ်ႇၺႃးလႆႈၼႆႉ။ ႁူပ်ႉထူပ်းၺႃး သႃႇသၼႃႇၽြႃးပဵၼ်ၸဝ်ႈ ၸင်ႇတေႁူပ်ႉ ၸင်ႇတေလႆႈ ၸင်ႇတေၺႃးၼႆႉ။ တႃႇၵမ်တႄႉ ဢမ်ႇယၢပ်ႇ၊ တႃႇႁူႉၼၼ်ႉယၢပ်ႇ ၽြႃးပဵၼ်ၸဝ်ႈႁေႃးဝႆႉၼင်ႇၼႆၼႆႉ။ ทีนี้ในอันที่จะได้มาเข้าถึงมรรคผลนิพพานนั่นน่ะ มันเป็นเรื่องง่ายไม่ยากหรอก มันเป็นผล แต่ว่าที่จะมารู้ถึงวิธีประพฤติปฏิบัติ เพื่อจะเอาตนให้ถึงมรรคผลนิพพานที่สงบเย็นนั้นสิ อันนี้เป็นเรื่องที่ยากเนาะ การที่จะมาได้มีโอกาสได้มาพบ ได้มาฟังธรรมคำสอนของสมเด็จพระสัมมาสัมพุทธเจ้า มาศึกษาเรียนรู้ จนเข้าใจถึงวิธีการประพฤติปฏิบัติ นี่เป็นเรื่องที่ยากกว่าอย่างอื่นเนาะ ถ้าหากว่าเราได้รู้ถึงวิธีการประพฤติปฏิบัติอันถูกต้องแล้ว ลงมือประพฤติปฏิบัติไป ความที่ลงมือประพฤติปฏิบัติไปอย่างถูกต้องอย่างนั้น ผลมันก็ย่อมจะเกิดมาถูกต้อง คือได้ถึงมรรคผลนิพพาน อันนั้นเป็นเรื่องของผล เป็นเรื่องที่ง่ายกว่า ดังนั้นเราทั้งหลายทั้งหมดนี้ สิ่งที่สำคัญและสิ่งที่ยากก็คือโอกาสที่จะได้มาฟังธรรม ได้มาศึกษาข้อธรรมคำสอนของสมเด็จพระสัมมาสัมพุทธเจ้าที่ถูกต้อง คือการเดินบนเส้นทางแห่งวิปัสสนาภาวนาอันนี้ อันเนี้ยเป็นเรื่องยาก ขอให้เราได้ใส่ใจ เมื่อเรารู้ขึ้นมาแล้ว ที่เหลือหลังจากนั้นแล้วเป็นเรื่องง่ายทั้งหมด ပုတ်ႉထၸဝ်ႈ ဢရႁၢၼ်းၸဝ်ႈသွင်ပႃးၼႆႉ ပႃးလႂ်ၼႆႉ ႁဝ်းပေႃးႁူႉၵွၼ်ႇၼႃႇ။ ဢႃႇၵႃႇရရႁၢၼ်းပႃး ဢၼႃႇၵႃႇရရႁၢၼ်းပႃးၼႆႉၼႃႇ။ ဢၼႃႇၵႃႇရရႁၢၼ်းၼၼ်ႉ ပဵၼ်ရႁၢၼ်းယူႇၸွမ်းၵၢၼ်ၸွမ်းၵျွင်း မိူၼ်မႄႈၶၢဝ်ၶဝ် မိူၼ်ၸဝ်ႈမိူၼ်ၸၢင်းၶဝ် ႁွင်ႉဢၼႃႇၵႃႇရ။ ဢမ်ႇယူႇၸွမ်းလုၵ်ႈၸွမ်းမေး ဢမ်ႇယူႇၸွမ်းၽူဝ် ၼၼ်ႉႁွင်ႉဝႃႈ ဢၼႃႇၵႃႇရရႁၢၼ်းၼႆႉ။ ဢႃႇၵႃႇရရႁၢၼ်းၼႃႇ သမ်ႉယူႇၸွမ်းၽူဝ်ၸွမ်းမေး ၸိူင်ႉၼင်ႇဝိသႃႇၶႃႇ ဢၼႃႇထပိၼ်ႇၵၼ် ႁွင်ႉဢႃႇၵႃႇရရႁၢၼ်း။ ၼႆႉ ရႁၢၼ်းသွင်ပႃးၼႆႉ တႃႇတေၵမ်တြႃးၼၼ်ႉၼႆႉၸိုင် ဢမ်ႇယၢပ်ႇသင် ဢၼ်ၵမ်မၼ်းၼၼ်ႉ တႃႇတေႁူႉၸၵ်းၼႆႉ ရုပ်ႈထၢတ်ႈ ၼၢမ်ႇထၢတ်ႈ ပရမၢတ်ႈ သၽေႃးတြႃးၼႆႉ ဢၼ်ၼႆႉပဵၼ်ဢၼိၵ်ႉၸ ဢၼ်ၼႆႉပဵၼ်တုၵ်ႉၶ ဢၼ်ၼႆႉပဵၼ်ဢၼတ်ႉတ။ ႁဵတ်းႁိုဝ်လႄႈ မၼ်းပဵၼ်မႃးဢၼိၵ်ႉၸ ႁဵတ်းႁိုဝ်မၼ်းပဵၼ်မႃးတုၵ်ႉၶ ႁဵတ်းႁိုဝ်မၼ်းပဵၼ်မႃးဢၼတ်ႉတၼႃႇ။ ႁႂ်ႈပေႃးပွင်ႇၸႅင်ႈလႅင်းၸႂ်ၸွမ်းၼိုင်ႈၼၼ်ႉၼႆႉ ဢၼ်ၼၼ်ႉၼႃႇ ယၢပ်ႇၼႃႇ။ อันความเป็นนักบวชที่หลวงพ่อว่ายะฮาน ยะฮานนั่นน่ะ แปลว่านักบวช ความเป็นนักบวชนั้นแบ่งออกเป็นสองจำพวก พวกที่หนึ่งเรียกว่าอาคาระยะฮาน คือนักบวชที่ยังอยู่ในเรือน อีกพวกหนึ่งนั้นเรียกว่าอนาคาระยะฮาน คือผู้ที่ออกจากเรือน ไม่เกี่ยวข้องกับเรือนแล้ว ไม่เกี่ยวข้องกับโลกแล้ว พ้นไปจากเรือนแล้ว อันนี้เป็นนักบวชที่ออกจากเรือนแล้วเนาะ ในความเป็นนักบวชทั้งสองประเภทนั้น ก็ต่างมีสิทธิ์ที่จะได้เข้าถึงมรรคผลนิพพานเท่าๆกัน ไม่แตกต่างกัน แต่ว่าความที่นักบวชทั้งสองแบบนี้จะได้เข้าถึงมรรคผลนิพพานนั้น มันสำคัญอยู่ที่โอกาส ที่จะได้มาพบข้อธรรมคำสอนอันถูกต้องของสมเด็จพระสัมมาสัมพุทธเจ้า ได้มาศึกษาเรียนรู้จนเข้าใจวิธีประพฤติปฏิบัติที่ถูกต้อง คือวิปัสสนาภาวนา วิปัสสนาปัญญาอันนี้ แล้วจึงจะได้ลงไปนำไปประพฤติปฏิบัติ ความยากมันอยู่ที่ความรู้ที่จะได้มานั่นแหละ มันจะได้ความรู้ที่ถูกต้องหรือไม่ อันนี้เป็นความยาก ส่วนการลงมือประพฤติปฏิบัตินั้นไม่ยากเนาะ ก็ทำตามที่เรารู้เท่านั้นเอง ผลก็ไม่ยาก ยากตรงที่จะเรียนรู้ ยากตรงที่โอกาสที่จะได้มารู้ ရဟန်းမႃး မီးရဟတတၢၼ်ႇ ရဟတတၢၼ်ႇၼႆႉ ႁဵတ်းဢဝ်ၼႆႉ ၵႂၢမ်းႁဝ်းၼႃႇ ႁဵတ်းဢဝ်သင် ႁဵတ်းဢဝ်ႁႂ်ႈလႆႈမၵ်ႉ ႁဵတ်းဢဝ်လႆႈၽူၼ် ၼၼ်ႉႁွင်ႉရဟတတၢၼ်ႇၼႆႉ။ ဢရႁၼႆႉ ဢရႁၼ်းတႃႇၼႆႉ သမ်ႉႁဵတ်းသင် ႁဵတ်းဢဝ်ယဝ်ႉတူဝ်ႈလီငၢမ်း ဢမ်ႇလႆႈႁဵတ်း ဢမ်ႇလႆႈႁဵတ်းဢဝ်ယဝ်ႉ ဝႃႈၼႆၼႃႇ။ မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼၼ်ႉ ဢမ်ႇလႆႈႁဵတ်းဢဝ် ယူႇႁဵတ်းၼင်ႈၼွၼ်းၼၼ်ႉၵေႃႈ ၵေႃႈလီယူႇယဝ်ႉ ၼၼ်ႉႁွင်ႉဢရႁၼ်းတႃႇၼႆႉ။ ၼႆႉ မၵ်ႉတႂ်ႈၼႆႉ သေႃးတႃႇပိမၵ်ႉ သၵတႃႇမၵ်ႉ ဢၼႃႇၵႃႇမိမၵ်ႉ မၵ်ႉတႂ်ႈ တေႃႇထိုင် ဢၼႃႇႁရထမၵ်ႉၵၼ် ၼၼ်ႉႁွင်ႉဢရႁၼ်း ရႁတတႃႇၼႆႉ။ ทีนี้ คำว่า ရဟန်း ที่เป็นภาษาไทยใหญ่ เป็นภาษาบาลีนั้น ถ้าแปลเป็นไทยที่ว่านักบวชหรือสมณะหรือผู้บำเพ็ญภาวนา มันมีความหมายถึงผู้ที่ได้เพียรพยายามทำตนให้พ้นจากทุกข์จากความเวียนว่ายตายเกิดเนาะ อันนี้จึงได้ชื่อว่าเป็นนักบวชเนาะ ၼႆႉၵေႃႈ ရႁလၢတ်ႈၼႄမႃးၼႆႉ မီးရႁၽိၵ်ႉၶု ရႁပပ်ႉပၸိတ ၼႃႇ ရႁသမၼ မၼ်းမီးသၢမ်မဵဝ်းၼႃႇ။ ရႁသမၼၼၼ်ႉ မၼ်းၸႂ်ႈ ရႁသမၼၼၼ်ႉၼႃႇ သမၼေႇ သမၼ သမၼ မၼ်းၼႃႇ ၼိဝႃႇရၼံ သမမေႇတိ တိ သမၼေႃး ၼႆႉၼႃႇ။ ၼဵၼ်း ဢၼ်ဝႃႈၼၼ်ႉ ပွင်ႇငၢႆႈ ၼဵၼ်း ဢၼ်ဝႃႈၼၼ်ႉ မၼ်းၼုင်ႈသၢင်ႇၵၢၼ်းလိူင်လိူင် ၼႆဝႃႈ ၼဵၼ်း ဢမ်ႇၸႂ်ႈၼႃႇ။ မၼ်းမေႃႁဵတ်းႁႂ်ႈ ၼိဝႃႇရၼတြႃးလူင် ႁူၵ်းပိူင်ႁူၵ်းပႃးၼၼ်ႉ လပ်းမေႃႇထိုင် ၵႃႇမေႇၸၼ်ႇတၼိဝႃႇရၼ ပျႃႇပႃႇတၼိဝႃႇရၼ ထိၼမိတ်ႉထၼိဝႃႇရၼ ၸၵႃႇၼိဝႃႇရၼတြႃးၼၼ်ႉ လပ်းမေႃႇထိုင်ႁၢႆ ယဵၼ်ယူႇသီႇသီႇ ဢမ်ႇတၢႆၼႃႇ။ ၼၼ်ႉႁွင်ႉဝႃႈ သမၼၼႆႉ ၼဵၼ်း ทีนี้ความเป็นนักบวชที่ว่านี้ มันยังแบ่งออกได้เป็นสามกลุ่ม กลุ่มที่หนึ่งคือสมณะ กลุ่มที่สองคือบรรพชิต กลุ่มที่สามคือภิกขุเนาะ ผู้ที่เป็นสมณะนั้น ที่เราเรียกว่าสามเณร สามเณรนั้น มันมีความหมายถึงผู้ที่เพียรพยายามที่จะกำจัดนิวรณ์และอวิชชาต่างๆ ให้มันหมดไปนะ อันนี้คือคำว่าสมณะ ႁဵၼ်းၼေႃႈ သမၼၼႆႉၼႃႇ ႁႅမ် ႁႅမ် ၽိၵ်ႉၶုၼႆႉၼႃႇ ၽိၵ်ႉၶုၼႆႉ ႁႅမ် မီးဝႆႉသွင်ၽိၵ်ႉၶုၼႃႇ ၽႃႇသႃႇသင်ႇၶရိတ်ႉ ဢၼ်ဝႃႈၼၼ်ႉ ပဵၼ်ၽိၵ်ႉၶုၼႆႉ တၢင်းမိူင်းထႆး ႁွင်ႉဝႃႈ ၽိၵ်ႉၶုၼႃႇ။ တၢင်းမိူင်းၽမႃႉၶဝ် ယိပ်းၸွမ်းၽႃႇသႃႇပႃႇလိ မင်ႇၵထ ၽိၵ်ႉၶုၼႆႉ မီးသွင်ဢၼ်ၼႃႇ။ ၽိၵ်ႉၶုၼႆႉ ဝႃႈႁိုဝ် ၽိၵ်ႉၶုၼႆႉၼႆႉ ၽိၵ်ႉၶုၼႆႉၼႃႇဝႃႈ ၵိလေႇသေႇ ၽိင်ႇတတိ တိ ၽိၵ်ႉၶု။ ၵိလေႇသေႇၼႆႉ ၵိလေႇသႃႇတြႃး 10 တူဝ်ၼၼ်ႉ ၽိင်ႇတတိၼႆႉ တေဢတ်ႉတတိတ်ႉထိ ၸၵႃႇ ၼၼ်ႉၸၢင်ႈမေႃႁႅမ်ဢဝ်လူႉလႅဝ်ပႅတ်ႈယူႇယဝ်ႉ။ ဢိတိတမႃႇၵေႃႈ မိူၼ်ၸၢင်ႈဢဝ်ၵိလေႇသႃႇ လူႉတႅၵ်ႇလႅဝ်ၸိူင်ႉၼင်ႇၼႆလႄႈ ၽိၵ်ႉၶု ၸင်ႇႁွင်ႉၽိၵ်ႉၶုၼႆႉ ဢၼ်ၼိုင်ႈ။ ทีนี้มาถึงนักบวชประเภทถัดมาคือภิกขุเนาะ ภิกขุเนี่ยเป็นภาษาบาลี ส่วนภาษาสันสกฤตนั้นเรียกว่าภิกษุนะ ตัวคำว่าภิกขุนั้น กิเลเส พิณฑตีติ ภิกขุ ก็ได้แก่ผู้ที่เพียรพยายามจะทำลายกิเลสให้พัง ให้หมดสิ้นไปนั่นเอง ความหมายของคำว่าภิกขุ เป็นผู้ทำลายกิเลสให้หมดสิ้นไป ၽိၵ်ႉၶု တၢင်းမိူင်းတႆးၼႆႉ သမ်ႉဝႃႈ သီလေၼ ၽိၵ်ႉၶတတီတိ ၽိၵ်ႉၶုၼႆႉ မီးသိၼ်သီႇလသေ မေႃယွၼ်းၵိၼ်ၶဝ်ႈၼႆႉ ၶဝ်ဝႃႈၼႃႇ။ ၼႆႉ ၽိၵ်ႉသုတၢင်းမိူင်းထႆး ပေႃးဢၼ်ၵေႃႉဢၼ်မီးသိၼ်သီႇလႃႉလႄႈ မေႃႁႃယွၼ်းၵိၼ်ၶဝ်ႈပိူၼ်ႈၼၼ်ႉ ဢူဝ်ႈ ပႃးပၼ်ၵဝ်လႄႈ ယွၼ်းၶဝ်ႈ ယွၼ်းၶဝ်ႈ ယွၼ်းၽၵ်းသူၼႆၵေႃႈ မၼ်းၵေႃႈၸုၵ်းယူႇလႄႈ ဢလူဝ်ႇလူဝ်ႇ ပိူၼ်ႈဢဝ်မႃးပၼ် ပေႃးပိူၼ်ႈၶႂ်ႈမႃးပၼ်ၼႆၵေႃႈ ပိူၼ်ႈယွၼ်းတွင်းပၢၼ်ႇဝႆႉၵႄႈၼႆ ၼၼ်ႉႁွင်ႉဝႃႈ ၽိၵ်ႉသုၼႆႉ။ ทีนี้เมืองไทยน่ะ เรียกว่าภิกษุ ภิกษุ คำว่าภิกษุตัวนี้แปลว่า ผู้มีศีล แล้วภิกขาจาร ขอบิณฑบาตอาหารจากผู้คนทั้งหลายเนาะ อันนี้เป็นความหมายที่ในเมืองไทยใช้กันอยู่ พระภิกษุเนี่ยเป็นผู้มีศีลแล้วภิกขาจาร เมตตาขออาหารจากญาติโยมทั้งหลาย นี่คือความหมายของภิกษุในทางไทยเนาะ ရႁၢၼ်းသွင်ပႃးၼၼ်ႉၼႃႇ ရႁၢၼ်းၵူၼ်းႁိူၼ်း ရႁၢၼ်းၵူၼ်းၵျွင်းသွင်ပႃးၼၼ်ႉၼႃႇ ပေႃးမႃးၸႅၵ်ႇပပ်ႉပၸိတၼႆႉ သမ်ႉမီးထႅင်ႈႁႃႈမဵဝ်းၼႃႇ။ ၼိုင်ႈ ၽိၵ်ႉသုပပ်ႉပၸိတ၊ သွင် သမၼပပ်ႉပၸိတ၊ သၢမ် ပရိပႃႇၸၵပပ်ႉပၸိတ၊ သီႇ ဢိသိၼပပ်ႉပၸိတ၊ ႁႃႈ ပရိပႃႇၸၵပပ်ႉပၸိတၼႆႉ မီးဝႆႉႁႃႈပပ်ႉပၸိတၼႃႇ။ ၼႂ်းပပ်ႉပၸိတလူင်ႁႃႈပိူင်ႁႃႈပႃးၼႆႉ ႁွင်ႉဝႃႈပပ်ႉပၸိတၼႆႉ။ ပပ်ႉပၸိတၼႆႉ မၼ်းပွင်ႇသင်လႃႇၼႆ ပႃႇပမ်ႇ ပပ်ႉပႃႇၸဵၼ်ႇတိ ပပ်ႉပၸိတေႃးၼႆႉ ပႃႇပမ်ႇ ဢၵုသူဝ်ႇၸေႇတသိၵ်ႈ ဢၼ်ႁဵတ်းၵၢၼ်ၵိလေႇသႃႇတြႃး 10 ပိူင် ပပ်ႉပႃႇၸဵၼ်ႇတိ ၸၢင်ႈမေႃႁေႃႈပႅတ်ႈယူႇယဝ်ႉၼႆႉ။ ဢိတိ တမႃႇ ၵွပ်ႈပိူဝ်ႈမၼ်းၸၢင်ႈမေႃႁေႃႈပႅတ်ႈ ၵိလေႇသႃႇလူင်တြႃး ၸိူင်ႉၼင်ႇၼႆလႄႈ ပပ်ႉပၸိတေႃး ၸိုဝ်ႈၶဝ်ႁွင်ႉဝႃႈ ပပ်ႉပၸိတၼႆႉ။ ပပ်ႉပၸိတၼႆႉ မီးဝႆႉယူႇ သၢမ်ၸုမ်း မီးသီႇ ႁႃႈၸုမ်းဢိူဝ်ႈၼႃႇ။ ทีนี้มาถึงนักบวชประเภทที่สามที่เรียกว่าบรรพชิต อันความว่าเป็นบรรพชิตนักบวชนี้ ถ้าเราแบ่งออกก็จะเป็นอยู่ห้ากลุ่ม เริ่มต้นจากภิกขุบรรพชิตนะ สามเณรบรรพชิตนะ ปริพาชกะบรรพชิต แล้วก็มีอีกสองอย่างผมจำไม่ทันนะครับ อันนี้ความหมายของคำว่าบรรพชิตนั้นมีความหมายว่า ปาปัง ปัพพาเชนติ ปัพพชิโต ผู้ที่เพียรพยายามจะกำจัดบาปอกุศลต่างๆ ให้หมดสิ้นไปจากจิตใจ เรียกว่าบรรพชิต อันบรรพชิตนั้นแบ่งออกเป็นสองกลุ่มใหญ่ คือบรรพชิตที่ครองเรือนอยู่นะ คือผู้ที่ยังไม่ได้บวชนุ่งเหลืองนั่นน่ะ แล้วก็บรรพชิตที่ออกจากเรือนไปแล้ว คือผู้ที่ไปบวชแล้วนะ นุ่งครองผ้าบวชแล้วอย่างนั้น သမၼပပ်ႉပၸိတ ၼဵၼ်းဢၼ်ၼၼ်ႉ ပပ်ႉပၸိတ ဢၼ်ၼၼ်ႉ ယူႇတီႈၼဵၼ်းၼႆႉလႄႈ မေႃႁေႃႈပႅတ်ႈၵိလေႇသႃႇၼႆႉ။ ၽိၵ်ႉသုပပ်ႉပၸိတ ယူႇတီႈဢၼ်ဝႃႈတူႉၽႃႉ ဝႃႈၼၼ် ပပ်ႉပၸိတ ဢၼ်ၼိုင်ႈၼႃႇ။ ၵႂၢမ်းႁဝ်းဝႃႈတူႉၽႃႉၼႆႉ ဢၼ်ၼႆႉ မေႃႁေႃႈပႅတ်ႈၵိလေႇသႃႇ ဢၼ်ၼိုင်ႈၼႆႉ။ ၵမ်းၼႆႉႁႃႉ ဢိသိၼပပ်ႉပၸိတၼႃႇ ဢိသိၼပပ်ႉပၸိတၼႆႉ ႁဵတ်းၽႃ ႁဵတ်းယၶီႇႁေ ယူႇၸွမ်းႁူၺ်ႈၸွမ်းလွႆ ၸွမ်းထမ်ႈၸွမ်းႁူးႁေ ႁႃၵိၼ်မၢၵ်ႇမႆႉမၢၵ်ႇတွၵ်ႇ ၵႃႈၸၢင်ႈမေႃႁေႃႈပႅတ်ႈၵိလေႇသႃႇၼိုင်ႈၼႆႉ။ ႁဵတ်းၸိူင်ႉ ဢၼ်ၼိုင်ႈ ပရိပႃႇၸၵပပ်ႉပၸိတၼႆႉ ပရိပႃႇၸၵပပ်ႉပၸိတၼႆႉ ပဵၼ်ပရပိူၵ်ႇၵေႃႈ ၼုင်ႈၶူဝ်းၽိူၵ်ႇ ၼုင်ႈၶူဝ်းၶၢဝ်ႁေ ၼုင်ႈၶူဝ်းၵူၼ်းႁိူၼ်း ၶူဝ်းၶၢဝ်ၸိူင်ႉတၵႃႇၶဝ်ၸိူင်ႉၼႆ ၼႆႉပရိပႃႇၸၵပပ်ႉပၸိတၼႆႉၵေႃႈ မေႃႁေႃႈပႅတ်ႈၵိလေႇသႃႇၵေႃႉၼိုင်ႈၼိုင်ႈၵဝ်ႇၼႆႉ။ ทีนี้ในบรรพชิตนั้น สมณะปัพพชิตะ ก็คือผู้ที่เป็นสามเณร เพียรพยายามจะเอาบาปออกจากจิตจากใจ ภิกษุปัพพชิตะนั้นก็คือผู้ที่เพียรพยายามจะเอากิเลส จะทำลายกิเลสให้หมดสิ้นจากใจนะ อิสีนะปัพพชิตะนั้นก็คือผู้ที่บวชเป็นฤาษีนะ อยู่ในป่า เป็นผู้เพียรพยายามที่จะทำบาป เอาบาปออกจากจิตจากใจ ปริพาชกะปัพพชิตะนั้นก็คือผู้ที่บวชพราหมณ์ บวชนุ่งขาวห่มขาวทั้งหลาย อย่างพวกเราโยคีทั้งหลายที่มาประพฤติปฏิบัตินี้ นุ่งขาวห่มขาว อันนี้เรียกว่าปริพาชกะปัพพชิตะ ก็เป็นผู้ที่กำลังเพียรพยายามที่จะเอาบาปออกจากจิตจากใจ ၼႆႉၵေႃႈ ပပ်ႉပၸိတၼၼ်ႉၼႆႉ မႃးၼႆႉ ၵူႈၵေႃႉၵေႃႉ ႁဝ်းပဵၼ်လႆႈ ၵူႈၵေႃႉၵေႃႉၼႃႇ ဢမ်ႇမီးတူႉမီးၽႃႉ ႁဝ်းပဵၼ်ပပ်ႉပၸိတၼၼ်ႉၼႃႇ။ ပရိပႃႇၸၵၸိတၼႆႉ ၶူဝ်းၽိူၵ်ႇၶူဝ်းၶၢဝ်ၼႆႉ ပရိပၢၵ်ႈၼႃႇ ပရိပၢၵ်ႈၼႃႇ ၵေႃႉဢၼ်ႁဵတ်းၵၢၼ်ၼွၵ်ႈၵၢၼ်ၵူၼ်းႁိူၼ်းၼႆႉၼႃႇ ၵၢၼ်ၵူၼ်းႁိူၼ်း ၵၢၼ်ၵူၼ်းႁိူၼ်းၼၼ်ႉ ၼႆႉ ၵၢၼ်ႁႃလဵင်ႉတွင်ႉလဵင်ႉၼဵင်ႈ ႁႃ ၵၢၼ်ၵႃႉၵၢၼ်ၶၢႆ ၵၢၼ်ႁႆႈၵၢၼ်သူၼ် ၵၢၼ်ၼႃး ႁွင်ႉၵၢၼ်ၵူၼ်းႁိူၼ်းၼၼ်ႉၼႃႇ။ ၵေႃႉဢၼ်ႁဵတ်းၵၢၼ်ၼွၵ်ႈ ဢၼ်ၼၼ်ႉၼႆႉ ႁွင်ႉဝႃႈ ပႃႇႁတိပၢၸ်ႉၸၵ။ ႁဵတ်းၵၢၼ်ယၢင်ႇၼႆ ႁဵတ်းၵၢၼ်ၼွၵ်ႈ ၵၢၼ်ၵူၼ်းႁိူၼ်း ႁဵတ်းၵၢၼ်ၵႂႃႇမၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်ၼၼ်ႉ ႁွင်ႉဝႃႈ ပရိပၢၸ်ႉၸၵ ပပ်ႉပၸိတႃႇၼႆႉ။ ทีนี้มาถึงปริพาชกะปัพพาชิตะ ก็คือผู้ที่นุ่งขาวห่มขาว เพียรพยายามที่จะทำลายกิเลส เอากิเลสออกจากจิตจากใจนั้น ก็อย่างพวกเราทั้งหลายนี้ ความที่เป็นปริพาชกะนั้นก็หมายความว่า ผู้ที่ประกอบกิจที่จะออกจากความครองเรือน หรือออกจากความเป็นผู้ครองเรือนนะ โดยเพียรพยายามที่จะทำลายกิเลส ดับกิเลสต่างๆ นี้คือปริพาชกะปัพพาชิตะ ယေႃးၵီႇပုၵ်ႉၵူဝ်ႇႁဝ်းၶဝ် သမ်ႉမီးၵၢင်ၸႂ်ဝႃႈ ဢေႃႈ ပေႃးဢမ်ႇၼုင်ႈၽႃႈလိူင်သၢင်ႇၵၢၼ်း ႁဵတ်းၸဝ်ႈသၢင်ႇၸဝ်ႈၸင်း ဢၢႆႈမၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇၼႆႉ ဢမ်ႇလႆႈယူႇ ယႃႇပေမီးၸႂ်ၸိူင်ႉၼၼ်ၼႃႇ။ မၵ်ႉၽူဝ်ႇၼိပ်ႉပၢၼ်ႇလႄႈ မိူင်းငရၢႆးလူင် ဢပႃႇယၼၼ်ႉၼႆႉ ၸင်ႇမိူၼ်ၵၼ်ၼၼ်ႉၼႃႇ။ မိူင်းငရၢႆးလူင်ၼၼ်ႉၼႆၵေႃႈ ဢမ်ႇလိူၵ်ႈၸဝ်ႈသၢင်ႇၸဝ်ႈၸင်းၼၢႆးၶၢဝ် ဢမ်ႇလိူၵ်ႈဝႃႈ ၵူၼ်းႁိူၼ်းၵူၼ်းယေး ၵူၼ်းၽူႈလႂ် ၽႂ်ႁဵတ်းၽိတ်းၼႆၵေႃႈ လႆႈၵႂႃႇမိူင်းငရၢႆးလူင်ၼႆႉ။ တေႇဝတၢတ်ႈၼႆႉ ၼုင်ႈၽႃႈလိူင်သၢင်ႇၵၢၼ်းၼႆႉ လႆႈၵႂႃႇမိူင်းငရၢႆးဢႃႈၼႃႇ။ တိတ်ႉတၶဝ်ၸိူဝ်းၼႆႉ ၼမ်ၼႃႇၼႃႇ။ မိူဝ်ႈပၢၼ် သႃႇသၼႃႇၽြႃးပဵၼ်ၸဝ်ႈ ၵတ်ႉသပ ၸဝ်ႈၵပ်ႉပိလ ဝႃႈ တိုၵ်ႉမီးယူႇ မိူင်းငရၢႆး တေႃႇထိုင်ယၢမ်းလဵဝ်ၼႃႇ။ ဢမ်ႇလိူၵ်ႈ ၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်ၼႆႉၵေႃႈ ဢမ်ႇလိူၵ်ႈဝႃႈ ၸဝ်ႈသၢင်ႇၸဝ်ႈၸင်းၼၢႆးၶၢဝ် ၵူၼ်းႁိူၼ်းၵူၼ်းယေး ၼုင်ႈၽႃႈၽိူၵ်ႇၽႃႈလိူင် ၽႃႈလႅင် ၽႃႈလဵၼ်း ၽႃႈလၢႆး ၽႃႈၼၼ်ႉ ဢမ်ႇၵဵဝ်ႇၵပ်းၵၼ်သင်။ ၵူၼ်းယိင်းလႄႈၵူၼ်းၸၢႆး ဢမ်ႇၵဵဝ်ႇၵပ်းၵၼ်သင်၊ ၵဵဝ်ႇၵပ်းလူၺ်ႈ သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇသင်ႇၵပ်ႉပ မၵ်ႉဢင်ႇၵႃႇ တြႃးသွင်တူဝ်ၵူၺ်း။ ทีนี้ในความที่จะได้ถึงมรรคผลนิพพานนั้น อาจจะมีญาติโยมบางคนเข้าใจผิดว่า โอ้ย ถ้าเราไม่บวชเป็นพระ ไม่โกนหัวนุ่งเหลืองห่มเหลืองแล้ว โอกาสที่จะได้ถึงมรรคผลนิพพานน่ะเป็นไปไม่ได้ ขออย่าให้มีความเข้าใจผิดอย่างนั้น อันความที่จะได้เข้าถึงมรรคผลนิพพานที่สงบเย็นนั้น มันไม่เกี่ยวกับเครื่องแบบเครื่องนุ่งห่มที่เรานุ่งห่มอยู่ จะนุ่งเหลือง นุ่งขาว นุ่งลาย นะ นุ่งอย่างไรก็ตาม จะโกนหัวไม่โกนหัวอย่างไรก็ตาม ก็มีโอกาสและมีความสามารถที่จะเข้าถึงมรรคผลนิพพานได้เสมอกัน เพราะนิพพานนั้นมันไม่เลือกบุคคล ไม่เลือกเครื่องแบบเนาะ มันเป็นสิ่งที่ทุกๆคนมีสิทธิ์ที่จะเข้าถึงได้ ทุกคนมีสิทธิ์จะเข้าถึงได้นั้น ก็เพียงแต่ให้มีปัญญา สัมมาทิฏฐิ ความเห็นถูกต้อง สัมมาสังกัปปะ ความคิดความดำริชอบ หรือความพิจารณาถูกต้องนั้น เกิดขึ้นมาแล้ว เท่านั้นเองก็ย่อมจะสามารถเข้าถึงมรรคผลนิพพานได้ทุกคนทุกประเภท ၼႂ်းမိူင်းသႃႇဝတ်ႉထိၼႆႉ မိူဝ်ႈယၢမ်းၼင်ႇဢၼ်ပၢၼ်ပုတ်ႉထၸဝ်ႈ ဢႃႇယုသၢႆၸႂ်မီးယူႇၼႆႉၼႃႇ ပုတ်ႉထၸဝ်ႈၵေႃႈယူႇ 25 ဝႃႇ မိူင်းသႃႇဝတ်ႉထိၼႆႉၼႃႇ။ ဢရိယႃႇၸဝ်ႈၼႆႉၵေႃႈၼမ်ၼႃႇ။ ဢရိယႃႇၸဝ်ႈၼႆႉ မီးယူႇ 50 လၢၼ်ႉ ၵူၼ်း 70 လၢၼ်ႉၼႆႉ ပဵၼ်ဢရိယႃႇ 50 လၢၼ်ႉ ပဵၼ်လွင်ႈဢရိယႃႇဝႆႉ ပဵၼ်ပုတ်ႉထၽႃႇသႃႇဝႆႉ 10 လၢၼ်ႉ သမ်ႉပဵၼ်တိတ်ႉထိလူင် တိတ်ႉထိလူင် ၸုမ်းတိတ်ႉထိတၵ်ႉတွၼ်းလူင်ၼၼ်ႉ မီးယူႇ 10 လၢၼ်ႉၼႆႉ။ ทีนี้ในความที่จะได้บรรลุถึงมรรคผลนิพพานนั้น เมื่อกี้ผมลืมแปลไปนะ หลวงพ่อได้บอกถึงว่า จะว่าคนนุ่งเหลืองห่มเหลืองจะได้ถึงนิพพาน อย่างท่านเทวทัตเนี่ย นุ่งเหลืองห่มเหลืองแท้ๆ ยังตกอเวจีมหานรก ในสมัยพระพุทธเจ้ากัสสปะนั้น ท่านกัปปิละเนี่ย ก็ยังตกนรกอบายเนาะ เป็นพระเจ้าแท้ๆ ทีนี้ตัวอย่างหลักฐานอันถัดมาว่าคนที่จะได้บรรลุธรรมถึงมรรคผลนิพพานที่สงบเย็น ไม่จำเป็นจะต้องเป็นผู้นุ่งเหลืองนุ่งขาวอะไร ก็ดังในเมืองสาวัตถี ในเมืองสาวัตถีนั้น พระพุทธเจ้ายังประทับอยู่ที่นั่นตั้ง 25 ปี เมืองสาวัตถีนี้มีผู้คนพลเมืองประมาณ 70 ล้านคน 70 ล้านคนเนี่ย เนื่องจากได้ฟังธรรมของพระเจ้าเป็นประจำทุกวันทุกวันตลอด 25 ปี จึงมีผู้บรรลุธรรม ได้เข้าถึงมรรคผลนิพพานเป็นอริยบุคคลชั้นต่างๆ ถึงประมาณ 50 ล้านคนนะ อีก 10 ล้านคนเป็นผู้ที่กำลังเพียรพยายามประพฤติปฏิบัติอยู่ อย่างพวกเราที่กำลังฝึกหัดปฏิบัติอยู่อย่างนี้ อีก 10 ล้านคนนั้นก็เป็นพวกทิฏฐิ คือพวกที่เชื่อผีเชื่อสาง เชื่อภูมิเทวดาต่างๆ พวกพราหมณ์ พวกฤๅษีชีไพรต่างๆ เหล่านั้น พวกชีเปลือยทั้งหลายเหล่านั้น อันนี้เป็นตัวอย่างที่ดี คนตั้ง 50 ล้านคนนั่นน่ะ ไม่ใช่ว่าเป็นพระภิกษุทั้งหมดทั้ง 50 ล้านคน มีคนทุกประเภท นุ่งห่มทุกแบบเนาะ ทุกเพศทุกวัย ၼႂ်းၵူၼ်း 50 လၢၼ်ႉ 60 လၢၼ်ႉ တင်းပုတ်ႉထၽႃႇသႃႇၼႃႇ ၵူၼ်း 50 လၢၼ်ႉၼႆႉ ပဵၼ်ဢရိယႃႇ၊ 10 လၢၼ်ႉၼၼ်ႉ ပဵၼ်လွင်ႈဢရိယႃႇၼႆႉ ၶဝ်ၸိူဝ်းၼႆႉၼႆၸိုင် လိူဝ်သေပုတ်ႉထၸဝ်ႈၼၼ်ႉ ဢမ်ႇဝႆႈသင်၊ လိူဝ်သေထမ်ႇမၸဝ်ႈၼၼ်ႉ ဢမ်ႇဝႆႈသင်၊ လိူဝ်သေသင်ႇၶၸဝ်ႈၼၼ်ႉ ဢမ်ႇဝႆႈသင်။ ဢၼ်ၵိုတ်းတိတ်းတီႈတၵ်ႉၵတွၼ်းလူင်ၶဝ်ၼၼ်ႉ ဝႆႈၽီ ဝႆႈသၢင် ဝႆႈမႆႉ ဝႆႈတွၵ်ႇ ဝႆႈမွၵ်ႇ ဝႆႈမၢၵ်ႇ ဝႆႈထမ်ႈ ဝႆႈလၢၼ်းၽႃ ဝႆႈတူၼ်ႈမႆႉတူၼ်ႈတွၵ်ႇၸႃႉၵႂႃႇ ဢဝ်ထိုဝ်ၶေႃးမူၶေႃးၵႆႇ ဢဝ်လဝ်ႈသင် ႁႂ်ႈပူႇၸေႃႇၽီၵေႃႈ ၼပ်ႉဢၢၼ်ႇဝၼ်းပႅတ်ႈ ဝၼ်းထုမ်း ဝၼ်းၸူမ် ဝၼ်းၽူး မတ်ႉတိၼ်မတ်ႉမိုဝ်း ၽႅၼ်းၼမ်ႉမၢၵ်ႇႁၢၼ် သုၶူဝ် မီးၵျူဝ်ႇတႆႈတဵၼ်း တိတ်းတီႈလူင်ၸိူဝ်းၼၼ်ႉ ႁဵတ်းၸိူင်ႉၼၼ်။ ดังนั้น ในเมืองสาวัตถีจึงมีผู้ที่เป็นอริยบุคคลถึง 50 ล้านคน เป็นผู้ที่เป็นรองอริยะ คือเป็นชาวพุทธที่กำลังเพียรพยายามอยู่ถึง 10 ล้านคน เป็นผู้ที่มีทิฏฐิความเห็นผิดไปอีก 10 ล้านคน ในผู้ที่เป็นอริยะและผู้ที่เป็นชาวพุทธแล้วนั้น เขาไม่เชื่อถือสิ่งอื่น เขาไม่ไหว้สิ่งอื่นอีกแล้ว เขาไหว้แต่พระพุทธ พระธรรม พระสงฆ์ เคารพเชื่อถือเชื่อมั่นอยู่แต่พระพุทธ พระธรรม พระสงฆ์ ไม่มีความเห็นผิดแผกไปอย่างอื่น 10 ล้านคนสุดท้ายที่เป็นพวกทิฏฐินั้น เป็นพวกที่ไหว้ผี ไหว้สาง รดน้ำมนต์ จุดเทียน ผูกข้อมือ ผูกยันต์ ด้ายสายสิญจน์ ทำโชคทำลางอะไรต่างๆ ซึ่งอันนี้เป็นพวกที่มีทิฏฐิความเห็นแตกต่างออกไป อันนี้ก็เป็นผู้ที่ไม่ใช่ชาวพุทธเนาะ ไม่มีโอกาสที่จะได้บรรลุธรรม ၼႂ်း 50 လၢၼ်ႉၼၼ်ႉၼႆႉ ဢရိယႃႇရႁၼ်းတႃႇ တေမီးၵႃႈႁိုဝ်ၼိုင်ႈ ဝႃႈၼႆ တၵႃႇၶဝ် ယေႃးၵီႇၶဝ် ဝူၼ်ႉတူၺ်းလူးၼႃႇ။ သေႃးတႃႇပၼ်ႇၼၼ်ႉ တေမီးၵႃႈႁိုဝ်၊ သၵတႃႇၵႃႇ တေမီးၵႃႈႁိုဝ်၊ ဢၼႃႇၵႃႇ တေမီးၵႃႈႁိုဝ်၊ ဢရႁၼ်းတႃႇ တေမီးၵႃႈႁိုဝ်ၼႆ။ ဢရႁၼ်းတႃႇၼၼ်ႉ ပဵၼ်ၵူၼ်းႁိူၼ်းသေလႄႈ ၼုင်ႈၶူဝ်းသွင်ၶႅၼ်ႁဵင် မိူၼ်ၼင်ႇ တေႇၵေႇၼိယၶဝ် မႃႇၵၼ်ႇတီႇၶဝ် ၸိူဝ်းၼၼ်ႉၼႆႉ ပဵၼ်ရႁၼ်းတႃႇၵူၼ်းႁိူၼ်း တီႈဢဝ်ၼိပ်ႉပၢၼ်ႇၵႂႃႇ ၽြႃးပဵၼ်ၸဝ်ႈၵေႃႈ လႆႈမိူဝ်းၸုတ်ႇၶုမ်ၶဝ်ၼႆႉၼႃႇ။ ၵွပ်ႈပိူဝ်ႈပဵၼ်ပေႃႈမႄႈၸၢတ်ႈၵွၼ်ႇ ၽြႃးပဵၼ်ၸဝ်ႈႁဝ်းမႃးၼႆႉ ၽြႃးပဵၼ်ၸဝ်ႈၵေႃႈ လႆႈမိူဝ်းသၢင်ႈၸူႇလုမ်းလႃးၶဝ်ၼႆႉ ပဵၼ်ၵူၼ်းႁိူၼ်းၼႆႉ ဢဝ်ၼိပ်ႉပၢၼ်ႇၼႆႉ လိူဝ်ၼၼ်ႉဢမ်ႇၵႃးၼႆႉ ဢၢၼ်ႇႁူ တၢၼ်ႇႁူသႅၼ်မၼ်းၼႆႉၼႃႇ ဢၢၼ်ႇႁူသႅၼ်မၼ်းၼႆႉ ဢဝ်ၼိပ်ႉပၢၼ်ႇၵႂႃႇ ပဵၼ်ရႁၼ်းတႃႇ ဢဝ်ၼိပ်ႉပၢၼ်ႇ တေမီးၵႃႈႁိုဝ်ၼိုင်ႈၼႆႉ ႁဝ်းႁႃးတင်းသဵင်ႈတင်းလူင် ၸိူဝ်းၼႆႉၵေႃႈ ပဵၼ်ၵူၼ်းႁိူၼ်း ၼုင်ႈၶူဝ်းသွင်ၶႅၼ် ဢမ်ႇပဵၼ်ရႁၼ်းတႃႇ ထိုင်ဢၢပ်ႈ ယႃႇပေဝႃႈၼႃႇ။ မိူင်းသႃႇဝတ်ႉထိၼၼ်ႉ ရႁၼ်းတႃႇမီးၵႃႈႁိုဝ် ဝၢင်းႁဝ်းလူဝ်ႇဝူၼ်ႉဢဝ်ၵၼ်ၼၼ်ႉ။ ในคน 50 ล้านคนที่เป็นอริยบุคคลในเมืองสาวัตถีนั้น ท่านลองมาพิจารณาดูซิว่า จะเป็นผู้ที่เป็นพระอรหันต์สักกี่คนเนาะ เป็นผู้ที่เป็นพระอนาคามีสักกี่คน พระสกิทาคามีสักกี่คน เป็นพระโสดาบันสักกี่คน มันย่อมจะมีจำนวนมากมายเลยทีเดียว แม้แต่ความเป็นพระอรหันต์นั้น ผู้ที่นุ่งเสื้อสองแขนอย่างเราทั้งหลายเนี่ย แล้วได้บรรลุธรรมเป็นพระอรหันต์นั้น ในครั้งพุทธกาลที่เมืองสาวัตถีนี้ก็มี ตัวอย่างอย่างเช่น ท่านเกนียะเศรษฐี หรือนางมาคันธี ซึ่งก็เป็นผู้ที่ได้บรรลุธรรมเป็นพระอรหันต์ อยู่ในเสื้อผ้าเครื่องแบบของคนธรรมดานี่เอง แล้วพระสัมมาสัมพุทธเจ้ายังได้ทรงเสด็จไปเผาศพด้วยพระองค์เองเนาะ ทั้งนี้เพราะว่าท่านเกนียะนี้ในอดีตชาติผ่านมานั้น เคยเป็นพ่อแม่ของพระพุทธเจ้าของเราในครั้งอดีต ၸႃႉၵႃႈဝႃႈမႃးၸိူင်ႉၼႆၼႆႉ ႁဝ်းႁႃးယႃႇပေၵႂႃႇဝူၼ်ႉၽိတ်းယုမ်ႇၽိတ်း ဢၼ်ၵႂၢမ်းမႃးႁူဝ်မႃးႁၢင် ပိူၼ်ႈၸၢင်ႈဢုပ်ႇၼႄပၼ်မႃး ၶဝ်ပဵၼ်ရႁၼ်းတႃႇ 7 ဝၼ်း ဢမ်ႇလႆႈ ႁိုဝ် 7 ဝၼ်း တၵ်းလႆႈတၢႆ ၵူၼ်းၼုင်ႈၶူဝ်းသွင်ၶႅၼ်ၼႆႉ မၼ်းယႃႇပေၽူမ်ႇဝႃႈၼႃႇ။ မိူင်းၽီပုၼ်ႉၼႆႉ ၽီရႁၼ်းတႃႇၼႆႉ ၼုင်ႈၶူဝ်းၽီၶဝ်ယူႇသဝ်းၵႂႃႇၵႃႈႁိုဝ်ၼိုင်ႈ ဢၼ်ႁူဝ်ပၢၵ်ႇႁူဝ်ႁဵင်ၵမ်ႇ ပီႈမိူင်းၵႂႃႇၼၼ်ႉၵေႃႈ မီးတဵမ်ပဵင်းသေ မိူင်းသၢင်ၶဝ်ၼၼ်ႉၵေႃႈ သၢင်ၶဝ်ဢၼ်ၼုင်ႈၶူဝ်းသၢင်ၶဝ် ပဵၼ်ရႁၼ်းတႃႇၼၼ်ႉၵေႃႈ မီးၵႃႈႁိုဝ်ၼိုင်ႈ ဢၢၼ်ႇႁူဝ်ပၢၵ်ႇႁူဝ်ႁဵင်မၼ်းၼႆႉ ယူႇသဝ်း ယူႇၵမ်ႇၽႃႇၵေႃႈ ဢၢၼ်ႇႁူဝ်ပၢၵ်ႇႁူဝ်ႁဵင်မၼ်းၼႆႉ ၵမ်ႇၽႃႇသဝ်းၵႂႃႇၼႆႉ။ မိူင်းၵူၼ်းႁဝ်းၼႆႉၵေႃႈ တေႃႇမိူဝ်ႈၼၼ်ႉၵူၺ်းၼၼ်ႉၵေႃႈ ဢရႁၼ်းတႃႇ ၼုင်ႈၶူဝ်းၵူၼ်းႁိူၼ်းၵူၼ်းယေး ယူႇသဝ်းၵႂႃႇၸိူင်ႉမိူင်းသႃႇဝတ်ႉထိၼၼ်ႉ ယူႇၸွမ်းၵႄႈလုၵ်ႈၵႄႈလၢင်း ဢၢႆႈယူႇၵႂႃႇႁႂ်ႈၼၼ်ႉၼႆႉၵေႃႈ မီးဢၢၼ်ႇႁူဝ်ပၢၵ်ႇႁူဝ်ႁဵင်မၼ်းၼင်ႇၵဝ်ႇ။ ทีนี้มันมีอีกเรื่องหนึ่งคือ ความเป็นพระอรหันต์นั้น พวกเราจำนวนมากมักจะได้ยินได้ฟังจากตำรับตำราที่อรรถกถาจารย์เขาเขียนไว้ว่า ใครที่ได้บรรลุธรรมเป็นพระอรหันต์แล้ว จะมีชีวิตอยู่ได้เพียงอีกไม่เกิน 7 วัน ถ้าไม่บวชจะต้องตายเนาะ อันนี้เป็นความเชื่อความเห็นที่ผิดๆ ทำไมถึงว่าอย่างนั้น เพราะว่าความที่จะเป็นพระอรหันต์นั้น แล้วก็ยังมีชีวิตอยู่เหมือนชาวบ้านธรรมดาอยู่อย่างนี้เนี่ย มีอยู่เยอะแยะมากมาย ยกตัวอย่างอย่างเช่น ผู้ที่ได้บรรลุธรรม อย่างพวกเทวดาทั้งหลายที่ฟังปฐมเทศนาและได้บรรลุธรรมจนถึงเป็นอรหันต์นั้น ก็อยู่ในเครื่องทรงของเทวดานั่นแหละเป็นอรหันต์ พวกพรหมทั้งหลายก็เช่นกัน ที่บรรลุธรรมเป็นพระอรหันต์ก็เยอะ ก็อยู่ในเครื่องทรงของพรหมนั่นแหละเป็นอรหันต์ เพราะฉะนั้นปุถุชนคนธรรมดาที่นุ่งเสื้อสองแขนอย่างเราเนี่ย ถ้าประพฤติปฏิบัติถูกต้อง มันก็ย่อมจะเข้าถึงคุณธรรมได้เป็นชั้นๆ ขึ้นไปจนถึงระดับของพระอรหันต์นะ แล้วก็มีชีวิตอยู่ในโลก ไม่ได้ตายลงไปทันทีทันใด 7 วันอย่างที่อรรถกถาจารย์เขาเขียนไว้ တႃႇတေၵိူတ်ႇပဵၼ်ၼႂ်းၵႃႈမၵ်ႉသီႇၽူဝ်ႇသီႇဢရိယပႅတ်ႇၸဝ်ႈၼၼ်ႉၼႆႉ ႁူပ်ႉထူပ်းၺႃးသႃႇသၼႃႇမိူဝ်ႈလႂ်ၵေႃႈ တၵ်းတေလႆႈမိူဝ်ႈၼၼ်ႉ။ ပေႃးဢမ်ႇႁူပ်ႉထူပ်းၺႃးသႃႇသၼႃႇၼႆၵေႃႈဢမ်ႇလႆႈၼႆႉ။ ၵမ်ႇၽႃႇလေႃးၵႃႉလူင်ၼႆႉ ၸိူင်ႉၼၼ်တေမႃးၶမ်ႈမႃးၼႆႉ သႃႇသၼႃႇၼႃႇၼႆႉ ဢၢၼ်ႇမႃး သီႇဢသႅင်ႇၶေႇ 101,426 ၵႂႃႇ ထႃႈၵႃႇထႃႇဝႃႈ ဢဝ်မႃးလမ်တူၺ်းပဵၼ် 37 ၼႃႇ 37 ၵမ်ႇၽႃႇၼႆႉ။ တင်းၵႃႈၵႃႈၼႃႈၼိုင်ႈ ပုတ်ႉထၸဝ်ႈ သႃႇသၼႃႇၸဝ်ႈ ပုတ်ႉထၸဝ်ႈပိုတ်ႇမိူဝ်ႈလႂ်ၵေႃႈ သႃႇသၼႃႇပေႃႇမိူဝ်ႈၼၼ်ႉ။ သႃႇသၼႃႇၼႆႉၵေႃႈ မီးဢဝ် 28 ပွၵ်ႈၵူၺ်းၼႆႉ။ မၼ်းတေႃႇတူဝ်ႁဝ်းတေလႆႈႁူပ်ႉထူပ်းၺႃး ပေႃးမုင်ႈမွင်းၸၢတ်ႈတေမႃး ၸၢတ်ႈၼႃႈ ၸၢတ်ႈလိုၼ်း ပေႃးႁဝ်းၵႂႃႇတၢႆပဵၼ်မူပဵၼ်မႃႉပဵၼ်ဝူဝ်းပဵၼ်ၵႄႇ တၢင်ႇၶိုၼ်ႈမႃးပဵၼ်ၵူၼ်းၼႆႉ မၼ်းယၢပ်ႇၼႃႇ တႃႇတေပဵၼ်ၵူၼ်းၼၼ်ႉ မၼ်းဢမ်ႇငၢႆႈၼႃႇ။ ดังนั้น ความเป็นชาวพุทธของเรา โอกาสที่จะได้บรรลุถึงมรรคผลนิพพานของเรานั้น มันเกิดขึ้นมาแล้ว เมื่อเรามาทำตัวเองให้ได้รู้เรื่องราวของชาวพุทธ และเพียรประพฤติปฏิบัติในทางของชาวพุทธ อันความที่จะได้เข้าถึงมรรคผลนิพพานที่สงบเย็นนั้น มันหาใช่ว่ามีขอบเขตแห่งเครื่องแต่งกายแห่งเพศแห่งวัยต่างๆ เหล่านี้ไม่เลย มันอยู่ที่ปัญญาของเราที่จะได้เข้าไปรู้ถึงข้อธรรมความจริงต่างๆ แล้วก็จะได้เข้าถึงมรรคผลนิพพานที่สงบเย็น ดังตัวอย่างที่ได้เล่ามา သၵ်ႉၵႃႇၼႃႇတေမႃးၸိူဝ်းၼႆႉ ယေႃးၵီႇၶဝ်ဢဝ်ၸႂ်ႉၸႂ်ၶေႃးၸိူဝ်းၼႆႉ ယုမ်ႇယမ်ၼပ်ႉထိုဝ် ဢေႃးဝႃႇတပုတ်ႉထၸဝ်ႈႁဝ်း ၸင်ႇပွၼ်ႈသွၼ်ပၼ်မႃးၼႆၼႆႉ ယႃႇပေယုမ်ႇၽိတ်းယုမ်ႇပိူင်ႈ။ ႁႂ်ႈမီးတၢင်းယုမ်ႇယမ်မၢၼ်ႇမႅၼ်ႈသိုဝ်ႈၸႂ်ႈ ယုမ်ႇယမ်မၢၼ်ႇမႅၼ်ႈသိုဝ်ႈၸႂ်ႈၼၼ်ႉ ထမ်ႇမသတ်ႉထႃႇၼႃႇ။ ထမ်ႇမသတ်ႉထႃႇ တၢင်းယုမ်ႇယမ်မၢၼ်ႇမႅၼ်ႈသိုဝ်ႈၸႂ်ႈၼႆႉ ပေႃးဝႃႈဢမ်ႇႁူပ်ႉထူပ်းၺႃးသႃႇသၼႃႇၵေႃႈဢမ်ႇလႆႈဢၼ်ၵဝ်ႇ။ ၵႂႃႇယုမ်ႇယမ်ပဵၼ်ၵုလသတ်ႉထႃႇ ၽယသတ်ႉထႃႇ တေႇသသတ်ႉထႃႇ လူင်လၢႆလၢႆ ၵႃႈၵွၼ်ႇဢွၼ်ၵဝ်ႇ ၽႂ်လင်ပူၼ်ႉမႃးၼႆႉ ႁဝ်းၺႃးၵုလသတ်ႉထႃႇၼႆႉ ယုမ်ႇၸွမ်းၸိူဝ်ႉၶိူဝ်းတိၼ်ၸဝ်ႈ ပူႇႁဵတ်းမႃးယႃႈႁဵတ်းဝႆႉ ဢႃႇၸၢၼ်ႇၶူးဝႃးသြႃႇသမႃးၶဝ်ဢွၼ်ႁဵတ်း ၼႆႉယုမ်ႇယမ်ၸွမ်းဢၼ်ၼၼ်ႉလႄႈသင် ၼႆႉသတ်ႉထႃႇတုသတ်ႉထႃႇပွမ်ၼႆႉ ၽယသတ်ႉထႃႇယုမ်ႇယမ်ဝႃႈ ပူႇၵႄႇၶဝ်ၸႂ်ႉႁဵတ်း ပူႇၵၢင်ႉၶဝ်ၸႂ်ႉႁဵတ်း ၼၢႆးဢမ်းၽိူဝ်းၸႂ်ႉႁဝ်းႁဵတ်း ပေႃးဢမ်ႇႁဵတ်းဢမ်ႇယဝ်ႉၼႆၼႆႉ ၽယသတ်ႉထႃႇၼၼ်ႉလႄႈသင်။ တေႇသသတ်ႉထႃႇ ႁဝ်းမႃးၵိူတ်ႇၺႃးတီႈပိူၼ်ႈဢွၼ်ၵၼ်ၼွၼ်းၵၢၼ်ႇၼွၼ်းၵျွင်း ႁဝ်းၼွၼ်းၵၢၼ်ႇၼွၼ်းၵျွင်းၸွမ်းပိူၼ်ႈ ပိူၼ်ႈၶိုၼ်ႈၵၢၼ်ႇၶိုၼ်ႈၵျွင်း ၶိုၼ်ႈႁႂ်ႈၶိုၼ်ႈၵျွင်းၸွမ်းပိူၼ်ႈၼႆႉ ၼၼ်ႉတေႇသသတ်ႉထႃႇ သတ်ႉထႃႇၵႅပ်ႉသၢမ်ဢၼ် သတ်ႉထႃႇပွမ်သၢမ်ဢၼ်ၼႆႉ ႁႂ်ႈပူၼ်ႉႁႂ်ႈဝႄႈႁႂ်ႈဝၢင်းလႆႈ ႁႂ်ႈလႆႈထမ်ႇမသတ်ႉထႃႇ ႁၼ်ယုမ်ႇယမ်ႁၼ်ထိုင်ဢၼတ်ႉတသပ်ႉပႃႇသၽေႃးသေလႄႈ ယုမ်ႇယမ်ဢေႃႈ ၽြႃးပဵၼ်ၸဝ်ႈလႆႈမျၢတ်ႈတႄႉ ထမ်းၸဝ်ႈႁေႃးၼႆႉ ဢၼတ်ႉတ ဢၼတ်ႉတၼေႃႈ ၸိုဝ်ႈတႄႉၸႂ်ႈတႄႉ ဢရိယႃႇပႅတ်ႇၸဝ်ႈလႆႈႁၼ်ထိုင်ဢၼတ်ႉတႁေလႄႈ ၸင်ႇပဵၼ်ဢရိယႃႇပႅတ်ႇၸဝ်ႈ မၢၼ်ႇမႅၼ်ႈၸိုဝ်ႈၸႂ်ႈတႄႉၼႆႉ ႁႂ်ႈႁဝ်းလႆႈသတ်ႉထႃႇတြႃးလူင်တူဝ်ၼႆႉ။ ดังนั้น ญาติโยมทั้งหลาย จึงขอให้ท่านทั้งหลายจงอย่าได้มีความเชื่อผิดเห็นผิดเนาะ อย่าได้มีศรัทธาในสิ่งที่ผิด ขอให้มีความเชื่อถูกต้อง มีศรัทธาถูกต้อง อันศรัทธาถูกต้องนั้นก็คือธรรมศรัทธา ธรรมศรัทธาคือความเชื่อถือในพระธรรมคำสอนของสมเด็จพระสัมมาสัมพุทธเจ้า ว่ามีจริงเป็นจริง ประพฤติปฏิบัติจริงก็อยากได้ผลจริง การประพฤติปฏิบัตินั้นจะทำอย่างไรก็ตามที่เราได้ศึกษามานั้น คือรู้จักใช้ปัญญาพิจารณาเข้าไปในรูปนามกายใจต่างๆ เหล่านี้ อันนี้เรียกว่าธรรมศรัทธา ขอให้ศรัทธาของท่านทั้งหลายนั้นจงอย่าเป็นอย่างอื่น อย่าเป็นอย่างกุลศรัทธา คือเชื่อถือตามที่สกุลรุนวงศ์ของเราได้ถือประพฤติปฏิบัติกันมาตั้งแต่ปู่ย่าตายาย เขาไหว้ผีไหว้สางทำบุญทำทานอะไรก็ทำตามกันมา สืบทอดกันมา อันนี้เรียกว่ากุลศรัทธา นับถือตามวงศ์ตระกูล ทำสืบต่อกันมา หรือภยศรัทธา คือมีความศรัทธาด้วยความกลัว กลัวกฎหมายบ้านเมือง เจ้าหน้าที่ทางราชการบ้านเมืองเขาบังคับให้ทำ สั่งให้ทำ ถ้าไม่ทำแล้วจะถูกจับลงโทษ คาดโทษอะไรต่างๆ หรือด้วยความกลัวนะ กลัวตาย กลัวผี กลัวสาง กลัวอะไรต่างๆ แล้วก็จึงไปเกิดศรัทธาในการประพฤติปฏิบัติต่างๆ ที่มันผิดทาง ผิดศีล ผิดธรรม อันนี้เป็นภยศรัทธา หรือจะเป็นเทสศรัทธา ความศรัทธาเลื่อมใสไปตามสถานที่ที่เราไปอยู่ ไปอยู่ถิ่นนี้ เขาเข้าวัดเข้าวา ใส่บาตรทำบุญ ก็ทำตามเขาไป เขาเข้าโบสถ์ สวดอะไรต่างๆ ก็ทำตามเขาไป เขาไปทำละหมาดก็ทำตามเขาไปอย่างนี้ อันนี้เรียกว่าเทสศรัทธา ไปเชื่อถือศรัทธาด้วยความที่ไปอยู่ในสถานที่ที่แตกต่างออกไปก็ทำตามเขาไป อันนี้เป็นศรัทธาที่มีผลน้อยเนาะ ไม่ให้ผลที่ดี ต่างกับธรรมศรัทธา ถ้าหากว่ามีธรรมศรัทธา คือมีศรัทธาเลื่อมใสในคำสอนอันถูกต้องของสมเด็จพระสัมมาสัมพุทธเจ้าแล้ว เชื่อมั่นในพระพุทธพระธรรมพระสงฆ์ แล้วก็ลงมือประพฤติปฏิบัติตาม อันนั้นแหละจึงจะให้ผลอันใหญ่ ให้อานิสงส์อันใหญ่ ให้ได้รับความสุขเย็น ธรรมบรรยายสำหรับเช้าวันนี้ก็ขอยุติลงเพียงเท่านี้ ก็พากันนั่งปฏิบัติต่อจนถึง 9 โมงครึ่งนะครับ จนถึง 9 โมงครึ่ง